ఈ రోజు మనం చెప్పుకోబోయే ప్రెజెంటేషన్ లో కంటెంట్స్ ఏంటి అని మనం చూసినట్లయితే నెంబర్ 1 బేసిక్ డీటెయిల్స్ అబౌట్ కంపెనీ అండ్ నెంబర్ 2 అబౌట్ కంపెనీ సిఎండి అండ్ అవార్డ్స్ అండ్ నెంబర్ 3 విజన్ అండ్ మిషన్ అండ్ నెంబర్ 4 వై వీ హ్యావ్ టు జాయిన్ ఇన్ నెక్స్ట్ మనీ అండ్ నెంబర్ 5 టైప్స్ ఆఫ్ ఎర్నింగ్స్ అండ్ నెంబర్ 6 యూనిక్ సెల్లింగ్ పాయింట్ అండ్ నెంబర్ 7 గోల్ సెట్టింగ్ ఫర్ ఫాస్ట్ ఎర్నింగ్. సో మనం వన్ బై వన్ చూసినట్లయితే సో ఫస్ట్ ఆఫ్ ఆల్ కంపెనీ ఇన్ఫర్మేషన్. సో కంపెనీ ఇన్ఫర్మేషన్ మనం చూసినట్లయితే సో మన కంపెనీ యొక్క ట్రేడ్ నేమ్ అసలు పేరు వచ్చేసి నెక్సెన్ ఇన్వెంటివ్ ఇన్ఫర్మేషన్ టెక్నాలజీ ప్రైవేట్ లిమిటెడ్. సో ఈ కంపెనీ 2013 డిసెంబర్ 11న పూణేలో మహారాష్ట్ర పూణేలో ఒక ఐటీ కంపెనీగా స్టార్ట్ అయింది అనమాట. కంపెనీ ఇన్ఫర్మేషన్ టెక్నాలజీ. సో ఈ కంపెనీ వాళ్ళు ఏం చేశారంటే ఈ ఐటీ కంపెనీ వాళ్ళు ఏం చేశారంటే ఒక ఇన్నోవేటివ్ థాట్ తోని 2017 జనవరి 1న ఒక డిజిటల్ యాప్ ని లాంచ్ చేశారనమాట. ఆ డిజిటల్ యాప్ పేరే నెక్స్ట్ మనీ డిజిటల్ యాప్. సో ఈ నెక్స్ట్ మనీ యాప్ ని మనకు 2017 జనవరి 1న లాంచ్ చేయడం జరిగింది. సో లాంచ్ చేయడంతో పాటు మన సెంట్రల్ గవర్నమెంట్ ఏవైతే గైడ్లైన్స్ ఇచ్చిందో డైరెక్ట్ సెల్లింగ్ గైడ్లైన్స్, సో కంపెనీ ఆ గైడ్లైన్స్ ని ఫాలో అవుతూ 2017 డిసెంబర్ 26వ తారీఖున మన కంపెనీ డైరెక్ట్ సెల్లింగ్ ఎంటిటీ లిస్ట్ లో మన కంపెనీ లిస్ట్ అయిందనమాట లీగల్ గా. అండ్ దాంతో పాటు మన కంపెనీ 2021 నాటికి మన నెక్స్ట్ మనీ అప్లికేషన్ ని మన నెక్స్ట్ మనీ యాప్ ని 35 నుంచి 40 లక్షల మందికి పైగా ఈ యొక్క యాప్ ని ఇన్స్టాల్ చేసుకోవడం జరిగిందనమాట. సో డైరెక్ట్ సెల్లింగ్ లిస్ట్ బై గౌట్ ఆఫ్ ఇండియా. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ డైరెక్ట్ సెల్లింగ్ గైడ్లైన్స్ అసలు ఎందుకు వచ్చాయి అండ్ ఎప్పుడు వచ్చాయి? సో చాలా మందికి బయట డైరెక్ట్ సెల్లింగ్ గైడ్లైన్స్ కావచ్చు, డైరెక్ట్ సెల్లింగ్ రూల్స్ కావచ్చు, చాలా మందికి ఐడియా లేదనమాట. సో మెయిన్ థింగ్ ఈ డైరెక్ట్ సెల్లింగ్ గైడ్లైన్స్ అసలు ఎందుకు వచ్చాయంటే మన ఇండియాలో చాలా వరకు చాలా ఫేక్ కంపెనీస్ రావడం వల్ల ఎలా అంటే మనీ సర్క్యులేషన్స్ అంటే అమౌంట్ కలెక్ట్ చేసేటటువంటి కంపెనీస్ అనేవి చాలా వరకు రావడం వల్ల ఎలా అంటే లైక్ ఎట్లా అంటే కొంతమంది 2000, 5000, 10,000 అండ్ లైక్ ₹1,00,000 ఈ విధంగా అమౌంట్ కలెక్ట్ చేసి ఆ అమౌంట్ లంప్స్ ఆఫ్ అంటే 10 crores, 20 crores, 30 crores కలెక్ట్ అయిన తర్వాత ఆ కంపెనీస్ అన్ని కూడా చెప్పా పెట్టకుండా పారిపోయిన కంపెనీస్ అనేవి చాలా ఉన్నాయి ఇండియాలో అంటే ఇండియాలో చాలా కంపెనీస్ వచ్చాయన్నమాట. సో అటువంటి కంపెనీస్ కి చెక్ పెట్టాలి అంటే ఇటువంటి మోసపూరితమైనటువంటి కంపెనీస్ అనేవి ఇండియాలో నడవకూడదనే ఉద్దేశంతోనే మన సెంట్రల్ గవర్నమెంట్ కొన్ని గైడ్ లైన్స్ ని రిలీజ్ చేసిందనమాట. సో ఆ గైడ్ లైన్స్ మన ఇండియాలో ఎప్పుడు వచ్చాయంటే సో 2016 సెప్టెంబర్ 9వ తారీఖున మన క్యాబినెట్ మినిస్టర్ మిస్టర్ రామ్ విలాస్ పాస్వాన్ గారి ఆధ్వర్యంలో ఈ గైడ్లైన్స్ అనేవి రావడం జరిగింది అనమాట. సో ఏ కంపెనీ అయితే ఈ యొక్క గవర్నమెంట్ సెంట్రల్ గవర్నమెంట్ గైడ్లైన్స్ ని ఫాలో అవుతుందో మనం ఆ కంపెనీని జెన్యున్ గా చెప్పుకోవచ్చు. అయితే మరి ఈ సెంట్రల్ గవర్నమెంట్ గైడ్లైన్స్ ని ఫాలో అవుతున్నటువంటి కంపెనీస్ లిస్ట్ మనం ఎలా చూసుకోవచ్చు? సో ఎలా చూసుకోవచ్చు అంటే మనం డైరెక్ట్ గా గూగుల్లోకి వెళ్ళేసేసి సెర్చ్ ఇంజిన్ లో consumerhelpline.gov.in లేదా డైరెక్ట్ సెల్లింగ్ ఎంటిటీస్ లిస్ట్ ఇలా మనం గూగుల్లో సెర్చ్ చేస్తే మన సెంట్రల్ గవర్నమెంట్ యొక్క గైడ్ లైన్స్ ని ఫాలో అవుతున్న కంపెనీస్ లిస్ట్ అక్కడ మనకు షో చేస్తుంది అనమాట. సో అందులో మన కంపెనీ చూసినట్టయితే ఈ యొక్క సెంట్రల్ గవర్నమెంట్ గైడ్ లైన్స్ ని ఫాలో అవుతున్న కంపెనీస్ లిస్ట్ 457 కంపెనీస్ అనమాట. ఈ 457 కంపెనీస్లలో మన కంపెనీ యొక్క సీరియల్ నెంబర్ 274. సో ఈ 274 లిస్ట్ మన కంపెనీ నెక్సెన్ ఇన్వెంటివ్ ఇన్ఫర్మేషన్ టెక్నాలజీ ప్రైవేట్ లిమిటెడ్ మహారాష్ట్ర. అండ్ రైట్ సైడ్ లో మనకు వ్యూ డీటెయిల్స్ అని చెప్పేసి ఉంటుంది అనమాట. ఆ వ్యూ డీటెయిల్స్ చూస్తే కంపెనీ యొక్క బయోగ్రఫీ కావచ్చు, కంపెనీ బ్యాక్గ్రౌండ్ కావచ్చు, ప్రతిదీ మనం కూడా చూసుకోవచ్చు అనమాట. అయితే ఈ డైరెక్ట్ సెల్లింగ్ గైడ్ లైన్స్ పరంగా నడుస్తున్న కంపెనీస్ 457 కంపెనీస్ అయితే ఈ 457 కంపెనీస్లలో 456 కంపెనీస్ మొత్తం కూడా ప్రొడక్ట్ బేస్డ్ కంపెనీస్ అంటే వస్తువులు అమ్మాలి, వస్తువులు కొనాలి, బీవీలు పీవీలు మ్యాచ్ అవ్వాలి అండ్ ఎవ్రీ మంత్ మనం టార్గెట్స్ అచీవ్ అవ్వాలి. సో ఇటువంటి తరహా కంపెనీస్ మనం చాలా వరకు చూస్తూ వచ్చాం అండ్ చేస్తూ వచ్చాం. సో ఈ 457 కంపెనీస్లలో నెక్స్ట్ మనీ అనే కంపెనీ సర్వీస్ బేస్డ్ కంపెనీ అనమాట. ఇక్కడ ఎటువంటి ప్రొడక్ట్ కొనాల్సిన అవసరం లేదు, ఎటువంటి ప్రొడక్ట్ అమ్మాల్సిన అవసరం లేదనమాట. ఇది ఒక సర్వీస్ బేస్డ్ యాప్. అండ్ దాంతో పాటు నెక్స్ట్ మనీ అనే యాప్ ఎంటైర్ డైరెక్ట్ సెల్లింగ్ చరిత్రలో ఒక న్యూ రెవల్యూషన్ గా చెప్పుకోవచ్చు అనమాట డైరెక్ట్ సెల్లింగ్ యాప్ ని. సో మరి ఇటువంటి యాప్ ని అసలు ఎవరు స్టార్ట్ చేశారు? ఈ కంపెనీ ఫౌండర్ ఎవరు అసలు చూసినట్టయితే కంపెనీ బ్యాక్ బోన్ కావచ్చు, కంపెనీ గాడ్ ఫాదర్ కావచ్చు, కంపెనీ ఫౌండర్ కావచ్చు, ఎవరని చూసినట్టయితే మన కంపెనీ యొక్క ఫౌండర్ మిస్టర్ అభిషేక్ కుమార్ బర్మన్ సార్ అనమాట. సో నేను చెప్పడంతో పాటు మీరు గూగుల్లోకి వెళ్ళేసేసి సెర్చ్ ఇంజిన్ లో యంగెస్ట్ సిఎండి ఆఫ్ ఇండియా అని మనం సెర్చ్ చేసినట్టయితే మన కంపెనీ సిఎండి
మిస్టర్ అభిషేక్ కుమార్ బర్మన్ సార్ యొక్క వికీపీడియా ఇక్కడ ఓపెన్ అవుతుంది అనమాట. మన కంపెనీ సిఎండి యొక్క పూర్తి బయోడేటా మనం కూడా చూసుకోవచ్చు. సో ఇటువంటి వండర్ఫుల్ కాన్సెప్ట్ ని, ఒక డిజిటల్ కాన్సెప్ట్ ని ఇండియాలో ఉన్న ప్రతి ఒక్కరికి కూడా పరిచయం చేసినందుకు గాను ఒకసారిగా నెక్స్ట్ మనీ టీమ్ ఛాంపియన్ తరపున, సౌత్ ఇండియా తరపున మన నెక్స్ట్ మనీ సిఎండి గారికి బిగ్ రౌండ్ ఆఫ్ అప్లాస్. థ్యాంక్ యూ సో మచ్ సార్. అండ్ ఇదే నెక్స్ట్ మనీ అప్లికేషన్ కి దాదాపు 35కు పైగా నేషనల్ ఇంటర్నేషనల్ అవార్డ్స్ రావడం జరిగింది కంపెనీకి. సో మరి ఆ అవార్డ్స్ ఏంటో చూసినట్టయితే, సో ఫస్ట్ ఆఫ్ ఆల్ మన కంపెనీకి ఆగస్టు 2017 కంపెనీకి రాజీవ్ గాంధీ శిరోమణి అవార్డు వచ్చింది అనమాట, 2017 ఆగస్టున. అండ్ 2019 మన కంపెనీకి రాజీవ్ గాంధీ గ్లోబల్ ఎక్సలెంట్ అవార్డు వచ్చింది కంపెనీకి. అండ్ దీంతో పాటు కంపెనీకి 2017 బెస్ట్ ఇన్నోవేటివ్ స్టార్ట్అప్ కంపెనీ అవార్డు వచ్చింది కంపెనీకి, ఇంటర్నేషనల్ అవార్డు దుబాయ్ అవార్డు వచ్చింది కంపెనీకి. సో ఈ అవార్డు సెరమనీలో మనతో పాటుగా యూట్యూబ్ లో ద బెస్ట్ మోటివేటర్ అనమాట, లైక్ ఎవరంటే వివేక్ బింద్రా, అతను కూడా అవార్డు వచ్చింది అనమాట ఈ యొక్క సెరమనీలో. సో దీంతో పాటు ఇప్పటి వరకు మనం కంపెనీ యొక్క సిఎండి గారి గురించి మనం మాట్లాడుకున్నాం. సో మన కంపెనీకి సెకండ్ బ్యాక్ బోన్, సో సెకండ్ బ్యాక్ బోన్ ఎవరంటే మన కంపెనీ ఎండి, మేనేజింగ్ డైరెక్టర్ మిస్ శబ్నం ప్రవీణ మేడం గారు అనమాట. సో ఈ మేడం గారు మన కంపెనీ యొక్క ఎండి అనమాట. సో ఈ మేడం గారికి 2017, 2018 మేడం గారికి యాక్సిస్ బ్యాంక్ తరపున డిజిటల్ ఉమెన్ అవార్డు వచ్చింది మన మేడం గారికి. అండ్ దీంతో పాటు మన కంపెనీకి గోల్డెన్ లీఫ్ అవార్డు కూడా వచ్చింది కంపెనీకి. అండ్ వీటితో పాటు మన కంపెనీకి సిగ్నేచర్ అవార్డు కూడా రావడం జరిగింది కంపెనీకి. సో ఇప్పటి వరకు మనం కంపెనీ యొక్క అవార్డ్స్ గురించి మనం మాట్లాడుకున్నాం. మన కంపెనీ యొక్క లీగల్ డాక్యుమెంట్స్ ఏంటి, సో లీగాలిటీస్ అనేవి పర్ఫెక్ట్ గా ప్రాంప్ట్ గా ఉన్నాయా లేవా అని చూసినట్లయితే, మన కంపెనీ యొక్క లీగల్ డాక్యుమెంట్స్ వచ్చేసి జిఎస్టి రిజిస్ట్రేషన్ కావచ్చు, సర్టిఫికేట్ ఆఫ్ ఇన్కార్పొరేషన్ కావచ్చు, ఎంఎస్ఎంఈ రిజిస్ట్రేషన్ కావచ్చు, కంపెనీ పాన్ కార్డ్ కావచ్చు, సెంట్రల్ విజిలెన్స్ కమిషన్ సర్టిఫికేట్ కావచ్చు, అండ్ ఐఎస్ఓ సర్టిఫికేట్ కావచ్చు. కంపెనీ మినిస్ట్రీ ఆఫ్ కన్స్యూమర్ అఫైర్స్ లో కంపెనీ లిస్ట్ అవడంతో పాటు కొన్ని అవార్డ్స్, రివార్డ్స్ అచీవ్ చేసుకోవడంతో పాటు కంపెనీ ప్రతిదీ కూడా లీగల్ డాక్యుమెంట్ ని ప్రాపర్ గా ప్రాంప్ట్ గా ఫాలో అవుతుంది కంపెనీ. పూర్తిగా మనం కంపెనీని జెన్యూన్ కంపెనీగా చెప్పుకోవచ్చు. సో మరి మనం మార్కెట్ లో కంపెనీ లీగాలిటీస్, మినిస్ట్రీ ఆఫ్ కన్స్యూమర్ అఫైర్స్ లో కంపెనీ లిస్ట్, కంపెనీ సిఎండి, కంపెనీ ఎండితో పాటు ఆ కంపెనీ విజన్ కూడా చాలా అంటే చాలా ముఖ్యం ఇక్కడ మనకు. సో మరి ఈ నెక్స్ట్ మనీ యాప్ యొక్క మెయిన్ విజన్ ఏంటి అండ్ మెయిన్ మిషన్ ఏంటి అని మనం చూసినట్టయితే, కంపెనీ మెయిన్ విజన్ వచ్చేసి ఓపెన్ వ్యాలెట్ బ్యాంక్. ఒక బ్యాంకింగ్ సెక్టర్ ఏదైతే నడుస్తుందో అటువంటి తరహాలో వ్యాలెట్ ని బ్యాంక్ లాగా ఎస్టాబ్లిష్ చేయడం కంపెనీ మెయిన్ విజన్ అనమాట. అటువంటి తరహాలో కంపెనీ ఆ విజన్ పెట్టుకుని కంపెనీ ముందుకు నడుస్తుంది. అండ్ నెక్స్ట్ ఎంటర్ప్రీనియర్ డెవలప్మెంట్. ఎందుకంటే రోజు రోజుకి మన భారతదేశంలో ఉపాధి అవకాశాలు లేకుండా పోతున్నాయి, అంటే అన్ఎంప్లాయ్మెంట్ సంఖ్య అనేది పెరుగుతుందన్నమాట. సో ఈ నెక్స్ట్ మనీ యాప్ ద్వారా ఇండియాలో ఎంతైతే జనాభా ఉందో ఆ జనాభాలో కనీసం 1% అంటే 1% నుంచి 10% వరకు అందరికి కూడా ఉపాధి కల్పించడం అనేది కంపెనీ మెయిన్ విజన్ అనమాట. అటువంటి విజన్ తో కంపెనీ ముందుకెళ్తుంది. అండ్ నెక్స్ట్ థర్డ్ వన్, ఈ కామర్స్ బిజినెస్. ఇదొక చెప్పాలంటే వండర్ఫుల్ కాన్సెప్ట్ అని చెప్పొచ్చు అనమాట. సో ఈ కామర్స్ బిజినెస్ అంటే ఎలక్ట్రానిక్ కామర్స్. ఎలా అంటే ఇండియాలో ఉన్నటువంటి ప్రతి ఒక్క ఈ కామర్స్ సెక్టర్ ని, ప్రతి ఒక్క ఈ కామర్స్ పోర్టల్ ని అండర్ వన్ రూఫ్. సో ఏ విధంగా అంటే ఎవ్రీ సర్వీస్ కమ్స్ ఫ్రమ్ అండర్ వన్ రూఫ్, దట్ ఈస్ కాల్డ్ నెక్స్ట్ మనీ. సో మన మొబైల్లో చాలా వరకు లైక్ ఫుడ్ కోసం యాప్స్ కావచ్చు, షాపింగ్ కోసం కొన్ని యాప్స్ కావచ్చు, ట్రావెలింగ్ కోసం కొన్ని యాప్స్ కావచ్చు, ఇలా మనం కొన్ని యాప్స్ ని మనము లైక్ ఇన్స్టాల్ చేసుకుని వాడుతూ ఉన్నాం. కానీ నెక్స్ట్ మనీ విజన్ ఏంటంటే ప్రతి ఒక్క సర్వీస్ ని అండర్ వన్ రూఫ్, ఒకే రూఫ్ కింద తీసుకురావడం కంపెనీ మెయిన్ విజన్ పెట్టుకొని ఆ తరహాలో కంపెనీ ముందుకెళ్తుంది అనమాట. అండ్ అదేవిధంగా నెక్స్ట్ కంపెనీ మిషన్ ఏంటి, మన సెంట్రల్ గవర్నమెంట్ ఎటువంటి మిషన్ తో నడుస్తుందో, ఎటువంటి స్లోగన్స్ తో నడుస్తుందో ఆ స్లోగన్స్ ని మన కంపెనీ మిషన్ గా పెట్టుకుని నడుస్తుంది అనమాట. వి సపోర్ట్ డిజిటల్ ఇండియా, వి సపోర్ట్ మేక్ ఇన్ ఇండియా, వి సపోర్ట్ స్వచ్ఛ భారత్. సో ఇటువంటి స్లోగన్స్ ని మన కంపెనీ మిషన్ గా నడుస్తుంది అనమాట. సో ఎలా అంటే బార్డర్ లో అంటే ఇండియన్ బార్డర్ లో ఒక సోల్జర్ ఏ విధంగా అయితే ఇండియాకి సేవ చేస్తారో అదే తరహాలో ఇండియా లోపల ఉంటున్నటువంటి మనం కూడా మన ఇండియాకి సేవ చేయొచ్చు. అది ఏ సేవ అంటే డిజిటల్ సేవ. సో రేపొద్దున మన ఇండియా మొత్తం డిజిటల్ అవడం వల్ల వి ఆల్ నీడ్ టు సపోర్ట్ డిజిటల్ ఇండియా. సో మనం డిజిటల్ సపోర్ట్ చేయడం వల్ల ఏమవుతుందంటే ప్రతిదీ కూడా ట్రాన్స్పరెన్సీ ఉంటుంది, మనకు గవర్నమెంట్ కి ట్రాన్స్పరెన్సీ ఉంటుంది. ట్రాన్స్పరెన్సీ తో పాటు ఎవరు కూడా ట్యాక్స్ నుంచి ఎగ్జామ్షన్ అవ్వరు, ఎందుకంటే ప్రతిదీ కూడా ఆన్లైన్ లో రికార్డ్ అవుతుంది కాబట్టి. లైక్ గవర్నమెంట్ కి చెందాల్సినటువంటి టీడీఎస్ కావచ్చు, జిఎస్టీ కావచ్చు ప్రాపర్ గా వెళ్తుంది అనమాట. దీనివల్ల గవర్నమెంట్ కి ఎక్కువ రెవెన్యూ జనరేట్ అవడం వల్ల మన ఇండియా
ఇన్ ఫ్యూచర్ లో డెవలప్డ్ కంట్రీ అవుతుంది కూడా. సో కాబట్టి ప్రతి ఒక్కరు కూడా ఈ యొక్క ప్రోగ్రామ్ లో ఉన్నందుకు చాలా ప్రౌడ్ గా ఫీల్ అవుతూ ఈ యొక్క కాన్సెప్ట్ చేయండి. సో అటువంటి స్లోగన్స్ తో కంపెనీ నడుస్తుంది అనమాట. సో నెక్స్ట్ పోతే వై వీ హ్యావ్ టు జాయిన్ ఇన్ నెక్స్ట్ మనీ. సో నేను నెక్స్ట్ మనీలో ఎందుకు జాయిన్ అవ్వాలి? సో నా అంటే మీ యొక్క ఫ్రెండ్స్ కావచ్చు, కొలీగ్స్ కావచ్చు, ఫ్యామిలీ కావచ్చు, చాలా మంది మీకు చెప్తూ ఉండొచ్చు లైక్ నెక్స్ట్ మనీలో జాయిన్ అవ్వండి, నెక్స్ట్ మనీలో జాయిన్ అవ్వని చెప్పేసి. సో మనం నెక్స్ట్ మనీలో ఎందుకు జాయిన్ అవ్వాలి? సో ఈ మీటింగ్ ఇప్పటి నుంచి లైక్ ఎండింగ్ వరకు అందరూ కూడా చాలా పీస్ ఆఫ్ మైండ్ తో వినండి. మనం నెక్స్ట్ మనీలో ఎందుకు జాయిన్ అవ్వాలో ఆ క్వశ్చన్ కి నేను ఆన్సర్ ఇస్తాను ఈ యొక్క ప్రెజెంటేషన్ లో. సో ఎలా అంటే లెఫ్ట్ సైడ్ లో అదర్ వాలెట్ యాప్స్ కావచ్చు అండ్ రైట్ సైడ్ లో నెక్స్ట్ మనీ యాప్. సో అదర్ వాలెట్ యాప్స్ అంటే ఎట్లా అంటే మీరు గమనించినట్లయితే గత 3-4 years బ్యాక్ నుంచి మీరు కావచ్చు, నేను కావచ్చు, మనందరం కూడా గూగుల్ పేని, ఫోన్ పేని, పేటిఎం ని వాడుతూ వచ్చాం. యాక్చువల్లీ గూగుల్ పే కావచ్చు, ఫోన్ పే కావచ్చు, పేటిఎం కావచ్చు, వీటి కాన్సెప్ట్ ఏంటంటే B2C కాన్సెప్ట్, అంటే బిజినెస్ టు కస్టమర్ అన్నమాట. ఈ గూగుల్ పే, ఫోన్ పే వచ్చిన కొత్తలో మనందరికి 51 రూపీస్ ఇచ్చి ఆ యాప్స్ ని వాడే విధంగా చేశాయి. సో మరి ఈ గూగుల్ పే కావచ్చు, ఫోన్ పే కావచ్చు, మరి పేటిఎం కావచ్చు, మరి మన వల్ల ఎలా వస్తుంది ప్రాఫిట్? ఏ విధంగా ప్రాఫిట్ వస్తుందంటే మనం చేసే ట్రాన్సాక్షన్లు కావచ్చు, మనం వాడే సర్వీస్ మీద కావచ్చు, వచ్చే ప్రాఫిట్స్ మొత్తాన్ని కూడా ఈ గూగుల్ పే, ఫోన్ పే, పేటిఎం తీసుకుంటే మనకు సింగిల్ పైసా కూడా గూగుల్ పే ఇవ్వదు, ఫోన్ పే ఇవ్వదు, పేటిఎం ఇవ్వదు. లైఫ్ టైం మొత్తం కూడా వాళ్ళు మన మీద బిజినెస్ చేసి మనని కస్టమర్ లాగా ఉంచి మన మీద వచ్చే ప్రతి ప్రాఫిట్ ని కూడా వీళ్ళు మాత్రమే తీసుకుంటారు. సో మనం లైఫ్ టైం మొత్తం కూడా కస్టమర్ లానే మిగిలిపోతాం. అయితే ఈ గూగుల్ పేని, ఫోన్ పేని, పేటిఎం ని ప్రమోషన్ చేయడం కోసం, అంటే వాళ్ళు ఇన్వెస్ట్మెంట్ పెట్టడంతో పాటు మనకు ఎటువంటి బిజినెస్ ఆపర్చునిటీ ఇవ్వకుండా వాళ్ళు మాత్రమే లాభాలు పొందాలనే ఉద్దేశంతో ఈ యాప్స్ ని ఎలా ప్రమోషన్ చేస్తారంటే లైక్ పేపర్ అడ్వర్టైజ్మెంట్లు కావచ్చు, పేపర్ యాడ్స్ కావచ్చు అండ్ బ్రాండ్ అంబాసిడర్స్. సో ఫర్ ఎగ్జాంపుల్ చూసుకోవచ్చు అనమాట, ఈ యొక్క ఫోన్ పే యాప్ ని ఎవరు ప్రమోషన్ చేస్తారంటే మిస్టర్ అమీర్ ఖాన్ అండ్ ఆలియా భట్. సో వీళ్ళు ప్రమోషన్ చేసినందుకు గాను వాళ్ళకి రెమ్యునరేషన్ దాదాపు ఒక 5 కోట్లు 10 కోట్ల అమౌంట్ అనేది ఇవ్వడం జరుగుతుంది అనమాట ఆ యాప్స్ ని ప్రమోషన్ చేసినందుకు. సో మరి నెక్స్ట్ మనీ యాప్ ఏంటి? వీళ్ళ కాన్సెప్ట్ ఏంటంటే మన ఇండియన్స్ ఏం చేశారంటే 2017 January 1 మిస్టర్ అభిషేక్ కుమార్ బర్మన్ సార్ ఈ యొక్క యాప్ ని లాంచ్ చేశారనమాట. మరి నెక్స్ట్ మనీ యాప్ యొక్క స్ట్రాటజీ ఏంటి? వీళ్ళ కాన్సెప్ట్ ఏంటంటే మన నెక్స్ట్ మనీ యాప్ యొక్క కాన్సెప్ట్ B2B కాన్సెప్ట్, అంటే బిజినెస్ టు బిజినెస్ అనమాట. అంటే మనం నెక్స్ట్ మనీలో బిజినెస్ చేస్తే నెక్స్ట్ మనీ యాప్ మనకు బిజినెస్ ఇస్తుంది. అది ఎటువంటి బిజినెస్ అంటే నెక్స్ట్ మనీలో ఉన్నటువంటి ఎటువంటి సర్వీస్ వాడినా లైఫ్ టైం క్యాష్ బ్యాక్ అనేది గ్యారంటీ, మినిమం 2% క్యాష్ బ్యాక్ అనేది గ్యారంటీ అనమాట. లైక్ మొబైల్ రీఛార్జ్ కావచ్చు, DTH రీఛార్జ్ కావచ్చు, బస్ బుకింగ్, ఫ్లైట్ బుకింగ్, హెల్త్ ఇన్సూరెన్స్, వెహికల్ ఇన్సూరెన్స్, అమెజాన్ లో, ఫ్లిప్కార్ట్ లో షాపింగ్స్, బాటా, మిత్రా, అజియో, టాటా క్లిక్ అండ్ గోఐబీబో అండ్ KFC, ఇలా ప్రతి సర్వీస్ మీద మనం ఇక్కడ లైఫ్ టైం మనం ఇక్కడ క్యాష్ బ్యాక్ అనేది తీసుకోవచ్చు నెక్స్ట్ మనీ యాప్ లో. సో క్యాష్ బ్యాక్ తో పాటుగా ఇక్కడ నెక్స్ట్ మనీ యాప్ కి మనమే బ్రాండ్ అంబాసిడర్స్, మనమే మహేష్ బాబు, మనమే ప్రభాస్, మనమే అమీర్ ఖాన్, మనమే సల్మాన్ ఖాన్, మనమే షారుఖ్ ఖాన్. సో అది ఎలా తీసుకొచ్చి చెప్తాను అనమాట. సో ఇక్కడ గమనించినట్లయితే ఇదే నెక్స్ట్ మనీ యాప్ లో మనం కూడా బ్రాండ్ అంబాసిడర్ అవ్వాలి, మనం కూడా బిజినెస్ పార్ట్నర్స్ అవ్వాలి అంటే నెక్స్ట్ మనీ యాప్ లో మనం ప్రైమ్ మెంబర్షిప్ తీసుకోవాలి. సో ప్రైమ్ మెంబర్షిప్ అంటే చాలా మందికి ఐడియా ఉంటుంది. సో అమెజాన్ ప్రైమ్ చాలా మందికి ఐడియా ఉంటుంది అనమాట. ఈ అమెజాన్ ప్రైమ్ ఎందుకంటే మూవీస్ కోసం, అంటే ఈ అమెజాన్ ప్రైమ్ లో మనం కొత్త మూవీస్ చూడాలంటే, అంటే రిలీజ్ అయిన మూవీస్ చూడాలన్నా సరే ఈ అమెజాన్ యాప్ లో మనం ఏదైనా ఆర్డర్ చేస్తే అది మనకు స్పీడ్ డెలివరీ అవ్వాలంటే మనం కూడా మెంబర్షిప్ తీసుకుంటాం. సో దానికోసం సంవత్సరానికి 999 పెట్టి మనం మెంబర్షిప్ తీసుకుంటాం అమెజాన్ ప్రైమ్ లో. సో దీంతో పాటు ఈవెన్ ఎగ్జాంపుల్ హాట్స్టార్, ఈ హాట్స్టార్ లో మనం IPL కావచ్చు, వరల్డ్ కప్ కావచ్చు చూడాలంటే ఈ హాట్స్టార్ కి మనం సంవత్సరానికి 1550 పెట్టి మనం మనము మెంబర్షిప్ తీసుకుంటాం. సో అయితే ఈ అమెజాన్ ప్రైమ్, హాట్స్టారే కాదు, ఈవెన్ ఈ ఆహా అనే యాప్ లో మనం మూవీ చూడాలని తప్పకుండా అందులో కూడా మనం ప్రైమ్ మెంబర్షిప్ తీసుకోవాల్సిందే. ఈవెన్ యూట్యూబ్ కూడా కావచ్చు అనమాట. సో ఈ యూట్యూబ్ లో మనం వీడియోస్ చూస్తుంటే, వీడియోస్ కావచ్చు, మూవీస్ కావచ్చు చూస్తుంటే మధ్యలో మనకు అడ్వర్టైజ్మెంట్ రావద్దంటే పర్ మంత్ కి యూట్యూబ్ కి మనం నెలకి 129 రూపాయలు మనం పే చేయాలన్నమాట ప్రైమ్ మెంబర్షిప్ అనమాట. అయితే ఈ అమెజాన్ ప్రైమ్, హాట్స్టార్, యూట్యూబ్ అండ్ ఆహా ఇవన్నీ కూడా ఓన్లీ ఫర్ ఎంటర్టైన్మెంట్, జస్ట్ ఎంజాయ్మెంట్ కోసం మాత్రమే మనం అక్కడ ప్రైమ్ మెంబర్షిప్ తీసుకుంటాం అనమాట. సో వాటి వల్ల మనకు సింగిల్ పైసా కూడా రాదు. మరి నెక్స్ట్ మనీ యాప్ లో నేను ఎందుకు ప్రైమ్ మెంబర్షిప్ తీసుకోవాలి? తీసుకోవాలంటే లైఫ్ టైం క్యాష్ బ్యాక్ కోసం అండ్ సంపాదించుకునే అవకాశం కోసం. సో చాలా మందికి డౌట్ రావచ్చు,
ఎలా అంటే ఇప్పుడు మీకు చెప్పినటువంటి అమెజాన్ ప్రైమ్, హాట్స్టార్ అండ్ యూట్యూబ్ అండ్ ఆహా కావచ్చు, ఇవన్నీ కూడా మంత్లీనో 3 months కో 6 months కో ఇయర్లీనో మనం తప్పకుండా ఆ యాప్స్ ని మనం రెన్యువల్ చేయించుకోవాలి. ఈవెన్ అమెజాన్ ప్రైమ్ లో మనం ఇప్పుడు మెంబర్షిప్ తీసుకుంటే మళ్ళీ నెక్స్ట్ ఇయర్ అదే టైంకి మనం రెన్యువల్ చేయించుకోవాలి మళ్ళీ 1000 పెట్టి. సో ఈ నెక్స్ట్ మనీ యాప్ లో మరి ప్రైమ్ మెంబర్షిప్ అనేది లైఫ్ టైం మొత్తంలో ఒకేసారి తీసుకోవచ్చా లేదా ప్రతి సంవత్సరం రెన్యువల్ చేయించాలా? సో చాలా మంది డౌట్ రావచ్చు అనమాట. సో నెక్స్ట్ మనీ యాప్ లో ఒక్కసారి ప్రైమ్ మెంబర్షిప్ తోని లైఫ్ టైం క్యాష్ బ్యాక్ గ్యారంటీ అనమాట. సో ఈ ఒక్కసారి ప్రైమ్ మెంబర్షిప్ ఎంత నెక్స్ట్ మనీలో అంటే 1500 రూపాయలు సబ్స్క్రిప్షన్ అమౌంట్. సో ఈ 1500 రూపాయలకి మన నెక్స్ట్ మనీ యాప్ ఇండియన్ గవర్నమెంట్ యొక్క లీగాలిటీస్ ని ఫాలో అవుతుంది కాబట్టి మనం సెంట్రల్ గవర్నమెంట్ కి జిఎస్టి పే చేయాలా వద్దా? యాజ్ ఎ లీగల్ కంపెనీ అయితే డెఫినెట్లీ పే చేయాలి. సో ఈ 1500 రూపాయలకి యాజ్ ఫర్ సెంట్రల్ గవర్నమెంట్ రూల్స్ ప్రకారం జిఎస్టి పర్సెంటేజ్ ఎంత అంటే 18%. సో 18% జిఎస్టి యాడ్ చేస్తే 270 అనమాట. టోటల్ గా 1500 ప్లస్ 270, టోటల్ గా నెక్స్ట్ మనీలో 1770 రూపాయలు లైఫ్ టైం మొత్తంలో ఒక్కసారి ప్రైమ్ మెంబర్షిప్. మళ్ళీ మనం ప్రైమ్ మెంబర్షిప్ తీసుకోవాల్సిన అవసరం లేదు. సో ఈ ఒక్కసారి మనం ప్రైమ్ మెంబర్షిప్ తీసుకున్నప్పుడు గవర్నమెంట్ కి 270 రూపాయలు జిఎస్టి పోగా మిగిలినటువంటి 1500 రూపాయల ప్లేస్ లో, ఈ 1500 రూపాయల ప్లేస్ లో కంపెనీ మనకు 1500 రివార్డ్ పాయింట్స్ ఫ్రీగా ఇస్తుంది కంపెనీ. సో 1500 రివార్డ్ పాయింట్స్ తో పాటు నెక్స్ట్ మనీ యాప్ లో మనం ఎప్పుడైతే సైన్ అప్ అవుతామో, సో సైన్ అప్ అయినప్పుడు కంపెనీ మనకు 50 పాయింట్స్ అండ్ మనకు ఎవరైతే రిఫరెన్స్ ఇచ్చారో అతనికి 50 పాయింట్స్ కంపెనీ ఇస్తుంది అనమాట. టోటల్ గా మనకు 1550 రివార్డ్ పాయింట్స్ కంపెనీ మనకు ఫ్రీగా ఇస్తుంది. సో ఇక్కడ ఈచ్ రివార్డ్ పాయింట్ ఈక్వల్ టు 1 రూపీ అనమాట. సో మరి కంపెనీ రివార్డ్ పాయింట్స్ ఎందుకు ఇచ్చింది సార్? ఇప్పుడు అమెజాన్ ప్రైమ్ లో మెంబర్షిప్ తీసుకున్నా, యూట్యూబ్ లో మెంబర్షిప్ తీసుకున్నా, హాట్స్టార్ లో మెంబర్షిప్ తీసుకున్నా, ఆహాలో మెంబర్షిప్ తీసుకున్నా మనకు రివార్డ్ పాయింట్స్ రావు కదా. మరి నెక్స్ట్ మనీ యాప్ మనకు రివార్డ్ పాయింట్స్ ఎందుకు ఇచ్చిందంటే ఈ రివార్డ్ పాయింట్స్ మనం వాడుకోవచ్చు. సో ఎలా వాడుకోవచ్చు నేను మీకు ఇక్కడ నెక్స్ట్ లైన్ లో చెప్తాను అనమాట. సో ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ గమనించినట్లయితే ఈ నెక్స్ట్ మనీ యాప్ లో మనకు కంపెనీ ఇచ్చినటువంటి 1550 రివార్డ్ పాయింట్స్ ఎలా వాడుకోవచ్చు అంటే, సో అందరూ చాలా జాగ్రత్తగా వినండి. ఈ రివార్డ్ పాయింట్స్ ఎలా వాడుకోవచ్చు, ఎక్కడెక్కడ వాడుకోవచ్చు, ఎంత పర్సంటేజ్ లో వాడుకోవచ్చు అని మనం గమనించినట్లయితే ఫస్ట్ రీఛార్జ్ పోర్టల్. సో ఈ రీఛార్జ్ దగ్గర మనము మొబైల్ రీఛార్జ్ కావచ్చు, డిటిహెచ్ రీఛార్జ్ కావచ్చు, డేటా కార్డు కావచ్చు అండ్ ఓచర్స్ కావచ్చు. ఈ రీఛార్జ్ దగ్గర మనం 1% రివార్డ్ పాయింట్స్ వాడొచ్చు. మనకు రీఛార్జ్ సక్సెస్ఫుల్ అయిన వెంటనే 2% క్యాష్ బ్యాక్ వస్తుంది మన వ్యాలెట్ కి విత్ ఇన్ సెకండ్స్ లో, ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో. సో నెక్స్ట్ బుకింగ్ పోర్టల్ అనమాట. సో ఈ బుకింగ్ పోర్టల్ లో మనకు బస్ బుకింగ్ కావచ్చు, ఫ్లైట్ బుకింగ్ కావచ్చు. ఈ బుకింగ్ దగ్గర మనం దాదాపు 2 to 3% వరకు మనం రివార్డ్ పాయింట్స్ వాడొచ్చు. అండ్ విత్ ఇన్ సెకండ్స్ లో మనకు బస్ బుకింగ్ కానీ ఫ్లైట్ బుకింగ్ కానీ సక్సెస్ అయిన వెంటనే మనకు దాదాపు 2 to 3% వరకు మనకి ఇక్కడ క్యాష్ బ్యాక్ అనేది రావడం జరుగుతుంది. అండ్ నెక్స్ట్ షాపింగ్ పోర్టల్ అనమాట. సో నెక్స్ట్ మనీ హోమ్ పేజ్ లో మనకు ఆఫర్స్ అండ్ టైప్స్ ఉంటుంది అనమాట. ఈ ఆఫర్స్ అండ్ టైప్స్ లో మనకు అమెజాన్, ఫ్లిప్కార్ట్, మింత్రా, బాటా, అజియో, టాటా క్లిక్, గోయిబీబో, కేఎఫ్సి ఇలా మనకు కొన్ని ఈ కామర్స్ పోర్టల్స్ ఉన్నాయన్నమాట. అయితే ఈ యొక్క నెక్స్ట్ మనీలో ఉన్నటువంటి ఈ కామర్స్ పోర్టల్లో అంటే స్పెషల్ గా ఆఫర్స్ అండ్ టైప్స్ లో ఉన్నటువంటి ఏ ఐకాన్ మీద కూడా మనం రివార్డ్ పాయింట్స్ వాడుకోలేము. సో రివార్డ్ పాయింట్స్ వాడుకోలేము అనమాట. కానీ మనకు ఈ అమెజాన్, ఫ్లిప్కార్ట్, మింత్రా ద్వారా మనం షాపింగ్ చేయడం వల్ల మనకు 0.5% నుంచి 10% క్యాష్ బ్యాక్ వస్తుంది. అయితే ఈ క్యాష్ బ్యాక్ ఎలా వస్తుందంటే, సో అందరూ జాగ్రత్తగా వినండి. ఈ ఆఫర్స్ అండ్ టైప్స్ లో ఉన్నటువంటి ప్రతి సర్వీస్ మీద మీకు క్యాష్ బ్యాక్ రావాలి అంటే ఫస్ట్ మీ మొబైల్ లో ఉన్నటువంటి యాప్స్ ని ఇన్స్టాల్ చేయండి, అంటే అన్ఇన్స్టాల్ చేయండి. లైక్ అమెజాన్ కావచ్చు, ఫ్లిప్కార్ట్ కావచ్చు, మింత్రా కావచ్చు, గోయిబీబో కావచ్చు, కేఎఫ్సి కావచ్చు అండ్ అజియో కావచ్చు, టాటా క్లిక్ కావచ్చు. ఈ యాప్స్ ఉంటే ఒకవేళ మీ యొక్క మొబైల్లో ఉంటే ఆ యాప్స్ ని ఫస్ట్ మీరు అన్ఇన్స్టాల్ చేసేయండి. అన్ఇన్స్టాల్ చేశాక మీరు ఇప్పుడు ఎగ్జాంపుల్ చూసుకున్నట్లయితే అమెజాన్ ని విజిట్ అవుతే, అమెజాన్ కానీ ఫ్లిప్కార్ట్ కానీ మీరు విజిట్ అయిన వెంటనే అక్కడ డిస్క్రిప్షన్ లో ఏ ఐటమ్ కి క్యాష్ బ్యాక్ వస్తుంది, ఏ ఐటమ్ కి క్యాష్ బ్యాక్ రాదు, ఒకవేళ క్యాష్ బ్యాక్ వస్తే ఎంత పర్సెంటేజ్ వస్తుంది అని మనకు అక్కడ డిస్క్రిప్షన్ లో క్లియర్ గా ఉంటుంది అనమాట. మీరు విజిట్ అయిన తర్వాత మీకు నచ్చిన ఐటమ్ కొనుక్కున్న తర్వాత ఆ యొక్క ఐటమ్ కి రిటర్న్ పాలసీ డేట్ అయిపోయిన తర్వాత మనకి ఇక్కడ క్యాష్ బ్యాక్ వస్తుంది అనమాట. అయితే ఈ యొక్క అమెజాన్ లో కానీ, ఫ్లిప్కార్ట్ లో కానీ, మింత్రాలో కానీ మీరు షాపింగ్ చేసేటప్పుడు పేమెంట్ మెథడ్. సో పేమెంట్ మెథడ్ ఎలా అంటే నెక్స్ట్ మనీ వ్యాలెట్ కి
ఈ యొక్క అమెజాన్ ఫ్లిప్కార్ట్ పేమెంట్ మెథడ్ కి సంబంధం లేదనమాట. ఎలా అంటే నెక్స్ట్ మంత్కి మీరు రాకముందు ఏ విధంగా షాపింగ్ చేసే వాళ్ళు అమెజాన్ ఫ్లిప్కార్ట్ లో అదే తరహాలో షాపింగ్ చేయండి. అది కార్డు పేమెంట్ కావచ్చు లేదా క్యాష్ ఆన్ డెలివరీ కావచ్చు, అలానే షాపింగ్ చేయండి. షాపింగ్ చేసిన తర్వాత మీరు తీసుకున్న ఐటమ్ కి రిటర్న్ పాలసీ డేట్ అయిపోయాక మీకు క్యాష్ బ్యాక్ వస్తుంది. అండ్ నెక్స్ట్ బిల్స్ పోర్టల్ అనమాట. ఈ బిల్ పోర్టల్ అనేది మనకు ఫ్రీ సర్వీస్ అని చెప్పొచ్చు అనమాట. ఈ బిల్ పోర్టల్లో మనకు లైక్ పవర్ బిల్ కావచ్చు, గ్యాస్ బిల్ కావచ్చు, అండ్ పోస్ట్ పెయిడ్ బిల్ కావచ్చు, కొన్ని లైక్ లైఫ్ ఇన్సూరెన్స్ అండ్ లైక్ వెహికల్ ఇన్సూరెన్స్ సంబంధించినటువంటి ప్రీమియమ్స్ కావచ్చు. ఈ యొక్క బిల్స్ మనం పే చేసుకోవచ్చు అనమాట. అయితే ఈ బిల్స్ పోర్టల్లో మనం ఏ సర్వీస్ వాడినా సరే రివార్డు పాయింట్స్ వాడలేము, ఎందుకంటే ఇవి గవర్నమెంట్ సర్వీసులు కాబట్టి రివార్డు పాయింట్స్ వాడలేము. దాంతో పాటు మనకు క్యాష్ బ్యాక్ కూడా రాదు. ఈ బిల్స్ పోర్టల్లో ఏ సర్వీస్ వాడినా సరే రివార్డు పాయింట్స్ వాడలేము, క్యాష్ బ్యాక్ రాదు. సో కానీ కంపెనీ మనకు 25% డిస్కౌంట్ పాయింట్స్ ఇస్తుంది కంపెనీ. సో మరి డిస్కౌంట్ పాయింట్స్ కంపెనీ ఎందుకు ఇచ్చింది సార్? మరి డిస్కౌంట్ పాయింట్స్ ఎలా వాడుకోవాలంటే రివార్డు పాయింట్స్ ని మనం ఎలా అయితే వాడుతున్నామో పర్సంటేజ్ వైజ్ గా అదే తరహాలో ఈ డిస్కౌంట్ పాయింట్స్ మనం పర్సంటేజ్ వైజ్ వాడుకోవచ్చు రివార్డ్ పాయింట్స్ అయిపోయిన తర్వాత. సో నెక్స్ట్ సెకండ్ షాపింగ్ పోర్టల్ అనమాట. ఈ సెకండ్ షాపింగ్ పోర్టల్లో నెక్స్ట్ మనీ తన ఓన్ గా 2 పోర్టల్స్ ని కంపెనీ డెవలప్ చేస్తుంది అనమాట. అందులో ఒకటి నెక్స్ట్ కామర్స్ అండ్ 2 నెక్స్ట్ షాపింగ్. ఈ 2 పోర్టల్స్ దగ్గర మనం దాదాపు 1 to 70% ఏమో నెక్స్ట్ కామర్స్ లో మనం 1 to 70% రివార్డ్ పాయింట్స్ వాడొచ్చు, మనకు 20% క్యాష్ బ్యాక్ వస్తుంది నెక్స్ట్ కామర్స్ లో. అండ్ నెక్స్ట్ షాపింగ్ లో మనం 10% రివార్డ్ పాయింట్స్ వాడొచ్చు అనమాట, క్యాష్ బ్యాక్ రాదు, 10% మనం రివార్డ్ పాయింట్స్ వాడొచ్చు. సో రివార్డ్ పాయింట్స్ అనేవి మనం ఇక్కడ ఈ విధంగా వాడుకోవచ్చు అనమాట. కొంతమంది డౌట్ రావచ్చు, ఎలా అంటే సార్ రివార్డ్ పాయింట్స్ కేవలం మనం పర్సంటేజ్ వైజ్ గానే వాడుకోవాలా, మొత్తంగా వాడుకోవడానికి ఏదైనా ఆప్షన్ ఉందా? సో రివార్డ్ పాయింట్స్ మనం ఇక్కడ మొత్తంగా కూడా వాడుకోవచ్చు అనమాట. అది ఎలా అంటే సో నెక్స్ట్ మనీలో మనకు నెక్స్ట్ కామర్స్ లో కొన్ని ఐటమ్స్ ఉన్నాయన్నమాట. మిక్సీ గ్రైండర్ కావచ్చు, వార్మేట్ కావచ్చు, మాస్కో గార్డ్ కావచ్చు, ప్రోటీన్ మనకు నెక్స్ట్ పోతే గ్యాస్ సేఫ్టీ డివైజర్ కావచ్చు, ఇమ్యూనిటీ బూస్టర్ కావచ్చు, నెక్స్ట్ పర్ఫ్యూమ్ కావచ్చు. ఈ 6 ఐటమ్స్ దగ్గర మనం ఇక్కడ రివార్డ్ పాయింట్స్ 1550 రివార్డ్ పాయింట్స్ ఒకేసారి వాడుకోవచ్చు. సో ఒకేసారి వాడుకోవచ్చు అనమాట. అండ్ రిమైనింగ్ ఆ యొక్క ఐటమ్ కి ఎంతైతే అమౌంట్ పే చేయాలో అంత అమౌంట్ మనం పే చేస్తే ఆ ఐటమ్ మన ఇంటికి వస్తుంది. దాంతో పాటు కంపెనీ మనకు ఆ ఐటమ్ ఎంతైతే కాస్ట్ ఉందో ఆ కాస్ట్ కి సమానంగా మనకు కంపెనీ డిస్కౌంట్ పాయింట్స్ ఇస్తుంది కంపెనీ సమానంగా. సో ఈ విధంగా మనం రివార్డ్ పాయింట్స్ వాడుకోవచ్చు అనమాట. అందరికీ క్లియర్ గా అర్థమైంది అనుకుంటున్నాను రివార్డ్ పాయింట్స్ గురించి. అండ్ నెక్స్ట్ సో ఇదే నెక్స్ట్ మనీ యాప్ లో ఇప్పటిదాకా మన కంపెనీ బ్యాక్గ్రౌండ్, కంపెనీ సిఎండి, కంపెనీ ఎండి, కంపెనీ లీగాలిటీస్, కంపెనీలో ప్రైమ్ మెంబర్షిప్ అండ్ కంపెనీలో మన కంపెనీ ఇచ్చినటువంటి 1550 రివార్డ్ పాయింట్స్ ఎలా వాడుకోవాలని తెలుసుకున్నాం. సో ఇప్పుడు ఇదే నెక్స్ట్ మనీ యాప్ లో ఒక స్మార్ట్ ఫోన్, ఒక మొబైల్ ఫోన్ వాడుతూ డబ్బులు ఏ విధంగా సంపాదించుకోవాలి నెక్స్ట్ మనీలో. సో ఎలా అంటే చూసుకున్నట్లయితే ఫస్ట్ టైప్స్ ఆఫ్ ఇన్కమ్. సో టైప్స్ ఆఫ్ ఇన్కమ్ లో ఫస్ట్ రిఫరల్ ఇన్కమ్ ఉంది ఇక్కడ నెక్స్ట్ మనీలో. అండ్ సెకండ్ వన్ టీమ్ రాయల్టీ ఇన్కమ్. ఈ టీమ్ రాయల్టీ ఇన్కమ్ లో సిల్వర్ రాయల్టీ కావచ్చు, లీడర్షిప్ బోనస్ కావచ్చు, గోల్డ్ రాయల్టీ కావచ్చు, డైమండ్ రాయల్టీ కావచ్చు. అండ్ థర్డ్ వన్ కంపెనీ రాయల్టీ ఇన్కమ్. ఈ కంపెనీ రాయల్టీ ఇన్కమ్ లో క్రౌన్ డైమండ్ రాయల్టీ ఉంటుంది అనమాట. అండ్ ఫోర్త్ వన్ రీపర్చేసింగ్ ఇన్కమ్ అండ్ ఫిఫ్త్ వన్ మర్చెంట్ ఇన్కమ్. సో మనం వన్ బై వన్ చూసినట్టయితే ఫస్ట్ రిఫరల్ ఇన్కమ్. సో ఇదే ఇండియాకి మనం గూగుల్ పేని, ఫోన్ పేని ఏ విధంగా పరిచయం చేసాం? రిఫరల్స్. సో నేను మీకు గూగుల్ పేని వాట్సాప్ లో లింక్ పంపిస్తే మీకు 51 నాకు 51 వచ్చే వాళ్ళ గూగుల్ పేని పర్సన్ టు పర్సన్ ఇండియాలో 136 కోట్ల జనాభా ఉంటే దాదాపు 60 నుంచి 70 కోట్ల మందికి ఈ యొక్క గూగుల్ పేని మనం స్ప్రెడ్ చేసాం. సో గూగుల్ పే వచ్చిన 3-4 మంత్స్ గ్యాప్ తర్వాత ఫోన్ పే వచ్చింది. సో మనందరం గూగుల్ పేని వదిలేసి ఫోన్ పేకి ఎందుకు షిఫ్ట్ అయ్యామంటే గూగుల్ పేలో క్యాష్ బ్యాక్ రావట్లేదని అందరం ఫోన్ పేకి షిఫ్ట్ అయ్యాం. ఇప్పుడు గూగుల్ పే క్యాష్ బ్యాక్ ఇవ్వట్లేదు, ఫోన్ పే క్యాష్ బ్యాక్ ఇవ్వట్లేదు. బెటర్ లక్ నెక్స్ట్ టైం. సో ఎందుకంటే అవన్నీ కూడా B2C కాన్సెప్ట్ కాబట్టి, బిజినెస్ టు కస్టమర్ కాబట్టి. ఇక నెక్స్ట్ వన్ ఏముంటుంది, లైఫ్ టైం క్యాష్ బ్యాక్ ఇస్తా ఉంటుంది అండ్ సంపాదించుకునే అవకాశం ఇస్తా ఉంటుంది లీగల్ గా. సో నెక్స్ట్ మనీ యాప్ గురించి మనకున్నటువంటి సర్కిల్లో మనం ప్రమోషన్ చేయొచ్చో చేయకూడదా? సో ఎగ్జాక్ట్లీ చేయొచ్చు అనమాట. ఎందుకంటే నెక్స్ట్ మనీలో లైఫ్ టైం క్యాష్ బ్యాక్ గ్యారంటీ, సంపాదించుకునే అవకాశం ఉంది. దాంతో పాటు నెక్స్ట్ మనీ అనే యాప్ ఎక్కడో చైనా యాప్, అమెరికా యాప్, రష్యా యాప్ కాదు, ఇది మన ఇండియన్ యాప్ కాబట్టి చాలా ప్రౌడ్ గా చేసుకోవచ్చు అనమాట. సో నెక్స్ట్ మనీ ఏముంటుందంటే మీకున్న ఫ్రెండ్ సర్కిల్లో, మీకున్న ఎంటైర్ ఫ్రెండ్ సర్కిల్ మొత్తంలో కనీసం కంపెనీ ఒక 5 మందికి రిఫరెన్స్ ఇవ్వంటుంది. అంటే మీరు ఇక్కడ 5 మందికే ఇవ్వాలని రూల్ లేదనమాట. ఒక్కరికి ఇవ్వచ్చు, ఇద్దరికి ఇవ్వచ్చు, ముగ్గురికి ఇవ్వచ్చు, 5గురికి ఇవ్వచ్చు, 10 మందికి ఇవ్వచ్చు, 100 మందికైనా ఇవ్వచ్చు మీ రిఫరెన్స్.
ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూసుకున్నట్లయితే మీరు ఇక్కడ ఒక 5 మందికి రిఫరెన్స్ ఇచ్చినట్లయితే కంపెనీ మనకు ఈచ్ రిఫరెన్స్ సింగిల్ రిఫరెన్స్ కంపెనీ మనకు 300 రూపీస్ ఇస్తుంది కంపెనీ, అంటే 300 రూపాయలు ఇస్తుంది కంపెనీ అనమాట. అయితే ఈ 300 రూపాయలు పేమెంట్. మరి ఈ పే అవుట్ కంపెనీ ఎలా ఇస్తుందంటే మనకు వీక్లీ ఇవ్వదు, మంత్లీ ఇవ్వదు. మరి ఎలా ఇస్తుంది సార్ కంపెనీ అంటే విత్ ఇన్ సెకండ్స్, ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో మన కంపెనీ మనకు 300 ఇస్తుంది అనమాట. ఎట్లా అంటే మీ కింద ఒక వ్యక్తి ప్రైమ్ మెంబర్షిప్ తీసుకున్న వెంటనే అతని మీద మీకు 300 అనేవి విత్ ఇన్ సెకండ్స్, దాదాపు 2 సెకండ్స్ అంతే. 2 సెకండ్స్ లో కంపెనీ మీకు ఇస్తుంది అనమాట. అంటే ఇక్కడ మీరు ఫర్ ఎగ్జాంపుల్ ఒక 5 మందికి రిఫరెన్స్ ఇస్తే 5 మూల 1700 రూపాయలు మీరు తీసుకొచ్చు అనమాట ఇక్కడ నెక్స్ట్ మనలో. అయితే ఈ 1700 రూపాయలు కూడా మీరు అంటే మన గవర్నమెంట్ కి, అంటే సెంట్రల్ గవర్నమెంట్ కి టీడీఎస్ కట్టే వస్తుంది అనమాట ఈ 1500 కూడా. సో అయితే ఈ యొక్క అమౌంట్ ని వితౌట్ ఎనీబడి పర్మిషన్, ఎవరి పర్మిషన్ లేకుండా ఆ యొక్క అమౌంట్ ని మళ్ళీ మనం మన అకౌంట్ లో వేసుకోవచ్చు. ఒకటి ఐఎంపీఎస్ ద్వారా కావచ్చు, రిడీమ్ ద్వారా కావచ్చు. అయితే మీరు అకౌంట్ లో వేసుకోవాలంటే ఐఎంపీఎస్ ద్వారా కనీసం మీ యొక్క వ్యాలెట్ లో 500 ఉండాలి. సో నెక్స్ట్ మీ కింద ఉన్నటువంటి ఈ 5గురు సైలెంట్ గా కూర్చుంటారా? కూర్చోరు. ఎందుకంటే ప్రతి ఒక్కరి ఇంట్లో మొబైల్ ఉంటుంది, ప్రతి ఒక్కరి ఇంట్లో టీవీ ఉంటుంది, అండ్ ప్రతి ఒక్కరు అమెజాన్ ఫ్లిప్కార్ట్ లో షాపింగ్ చేస్తారు కాబట్టి ప్రతి ఒక్కరికి క్యాష్ బ్యాక్లు వస్తాయి. కాబట్టి తప్పకుండా వాళ్ళు సర్వీస్ వాడతారు, క్యాష్ బ్యాక్లు వస్తాయి. ఆ యొక్క ఫీలింగ్ ని, ఆ యొక్క ఎక్స్పీరియన్స్ ని తప్పకుండా వాళ్ళ ఫ్రెండ్స్ కి షేర్ చేస్తారు. అలా ఈ 5గురు కూడా ప్రతి ఒక్కరు 5 మందికి రిఫర్ చేస్తే 5 25 మంది అవుతారు. సో చిన్న ఎగ్జాంపుల్ అనమాట. ఇక్కడ మనకు ఉన్నటువంటి ఈ 10 లెవెల్స్ ని 10 మంత్స్ అనుకోండి, 10 మంత్స్. సో ఫస్ట్ మంత్ మీరు సైన్ అప్ అంటే మీరు మెంబర్షిప్ తీసుకున్న ఫస్ట్ మంత్ లో నెల మొత్తం టైం తీసుకొని 5గురిని రిఫర్ చేస్తారు, మీకు కంపెనీ 1500 రూపాయలు ఇచ్చింది. అండ్ మీ కింద ఉన్నటువంటి ఈ 5గురు సెకండ్ మంత్ మొత్తం టైం తీసుకొని వాళ్ళు కూడా ప్రతి ఒక్కరు 5 మందికి రిఫర్ చేస్తే 5 25 మంది అవుతారు అనమాట. 25 మంది అవ్వడం వల్ల మనకు వచ్చే బెనిఫిట్ ఏంటి? ఈ 25 మెంబర్స్ మన కాంటాక్ట్స్ కాదు, మన కింద ఉన్నటువంటి 5గురు కాంటాక్ట్స్. మరి అయినా సరే మన కంపెనీ ఏమి ఇస్తుంది బెనిఫిట్ అంటే 25 మందిని ఎవరైతే రిఫరెన్స్ ఇచ్చారో 25 మందికి ఎవరైతే రిఫరెన్స్ ఇచ్చారో కంపెనీ వాళ్ళకి పర్ హెడ్ కి 300 ఇవ్వగా ఈ 5 మంది మీద అంటే మీరు అప్లైన్ కాబట్టి కంపెనీ మీకు 25 మంది మీద పర్ హెడ్ కి 30 రూపాయలు ఇస్తున్నాడు కంపెనీ. అంటే 25 30 750 రూపాయలు తీసుకోవచ్చు నెక్స్ట్ మనీలో. సో నెక్స్ట్ ఈ 25 మంది ఖాళీగా కూర్చుంటారా? సో వాళ్ళు కూడా సేమ్ థర్డ్ మంత్ 3 నెలల మొత్తం టైం తీసుకుని వాళ్ళు కూడా లైఫ్ టైం క్యాష్ బ్యాక్ గ్యారంటీ సంపాదించుకునే అవకాశం ఉంది. కాబట్టి ప్రతి ఒక్కరు 5 మెంబర్స్ కి రిఫర్ చేస్తే అంటే 25 125 మంది అవుతారు. ఇప్పుడు ఈ 125 మంది మన కాంటాక్ట్స్ కాదు, ఈ 25 మెంబర్స్ కాంటాక్ట్స్. మరి అయినా సరే మనకేంటి బెనిఫిట్ అంటే ఈ 125 మెంబర్స్ మీద కంపెనీ మనకు పర్ హెడ్ కి థర్డ్ లెవెల్లో కంపెనీ అంటే సెకండ్ లెవెల్లో కంపెనీ మనకు 30 ఇస్తే ఈ థర్డ్ లెవెల్లో కంపెనీ మనకు 45 ఇస్తుంది పర్ హెడ్ కి. అంటే 125 45 5600 తీసుకోవచ్చు. అండ్ నెక్స్ట్ మళ్ళీ ఈ 125 మంది సేమ్ లైఫ్ టైం క్యాష్ బ్యాక్ గ్యారంటీ సంపాదించుకునే అవకాశం ఉంది. కాబట్టి లీగల్ గా ఈ 125 మంది ప్రతి ఒక్కరు 4th మంత్ 4వ నెల మొత్తం టైం తీసుకొని ప్రతి ఒక్కరు 5 మంది రిఫర్ చేస్తే 125 625 మంది అవుతారు. సో 625 మంది అవడం వల్ల కంపెనీ మనకు ఈ 4th లెవెల్లో పర్ హెడ్ కి ఇందాక మనకు థర్డ్ లెవెల్లో 45 ఇస్తే 4th లెవెల్లో కంపెనీ మనకు పర్ హెడ్ కి 60 ఇస్తుంది. అంటే 625 into 60 అంటే మనం ఇక్కడ దాదాపు 37,500 తీసుకోవచ్చు నెక్స్ట్ మనీలో. సో మరి ఈ నెక్స్ట్ మనీ యాప్ లో ఇన్కమ్ చార్ట్, ఈ ఇన్కమ్ చార్ట్ ఏ విధంగా ఉంటుందంటే టోటల్ గా మనకి ఇక్కడ 10 లెవెల్స్ ఉంటాయి అనమాట. ఈ 10 లెవెల్స్ లో ఫస్ట్ లెవెల్లో మొదటి లెవెల్లో మీరు ఎంత మందికైనా రిఫరెన్స్ ఇవ్వండి, మీ ఓన్ గా కంపెనీ మనకు పర్ హెడ్ కి 300 ఇస్తుంది. సో ఇప్పుడు మీకు లెవెల్ 1 లో ఉన్న వాళ్ళు బిజినెస్ చేస్తే రిమైనింగ్ వచ్చే వాళ్ళు మనకి ఏమవుతారు? సెకండ్ లెవెల్ అవుతారు. కంపెనీ పర్ హెడ్ కి సెకండ్ లెవెల్లో 30 ఇస్తుంది. అండ్ సెకండ్ లెవెల్లో ఉన్న వాళ్ళు బిజినెస్ చేస్తే రిమైనింగ్ వచ్చే వాళ్ళు మనకు థర్డ్ లెవెల్ అవుతారు. కంపెనీ థర్డ్ లెవెల్లో 45 ఇస్తుంది. అలా 4th లెవెల్లో 60, 5th లెవెల్లో 75, 6th లెవెల్లో 90, 7th లెవెల్లో 105, 8th లెవెల్లో 120, 9th లెవెల్లో 135, 10th లెవెల్లో 150. అంటే ఫస్ట్ లెవెల్ మినహాయించి రిమైనింగ్ 9 లెవెల్స్ కి కంపెనీ మనకు లెవెల్ కి 15 రూపీస్ ని పెంచుకుంటూ పోయింది కంపెనీ. సో ఇక్కడ 5 మ్యాట్రిక్స్ అనేది మ్యాండేటరీ కాదనమాట. ఈ 5 మ్యాట్రిక్స్ మనం ఫాలో అవడం వల్ల నెక్స్ట్ మనీలో నేషనల్ ఇంటర్నేషనల్ ట్రిప్స్ విన్ అవ్వచ్చు. ఈ 5 మ్యాట్రిక్స్ మనం ఫాలో అవడం వల్ల కంపెనీ టర్న్ ఓవర్ లో మనం మెంబర్ అవ్వచ్చు, కంపెనీ టర్న్ ఓవర్ తీసుకొచ్చు అనమాట. దానికోసం మాత్రమే ఈ 5 మ్యాట్రిక్స్. సో ఇదే నెక్స్ట్ మనీ యాప్ లో వచ్చిన ప్రతి ఒక్క పర్సన్ ఇది నా సొంత బిజినెస్ లాగా ఫీల్ అవుతూ ఒక డిజిటల్ రెవల్యూషన్ లాగా ఫీల్ అవుతూ ప్రతి ఒక్కరు కూడా 5 చేసుకుంటూ వెళ్తే
ఎవరి రెస్పాన్సిబిలిటీ వాళ్ళు తీసుకుంటూ ప్రతి ఒక్కరు 5-5-5-5 చేసుకుంటూ వెళ్తే మన కింద 100కి 100% వర్క్ జరిగితే, ప్రాపర్ గా వర్క్ జరిగితే ఇదే నెక్స్ట్ మనీ యాప్ లో 178 కోట్ల వరకు సంపాదించుకునే అవకాశం ఉంది, ప్రాపర్ గా జరిగితేనే. సో అనుకుందాం, వచ్చిన ప్రతి ఒక్కరు ప్రాపర్ గా చేయాలని ఎక్కడ కూడా రూల్ లేదు. సో కొంతమంది లైక్ నేనున్న ఎగ్జాంపుల్, నేను ఒక ఇద్దరికి ఇవ్వచ్చు రిఫరెన్స్, నా కింద ఉన్న మెంబర్స్ ఒక ముగ్గురికి ఇవ్వచ్చు, అంటే అందరూ 5-5-1 రూల్ లేదు ఎక్కడ కూడా. అలా చూసుకున్నా సరే ఈ నెక్స్ట్ మనీ యాప్ లో 100కి 100% కాకపోయినా కేవలం 10%, 90% ఫెయిల్ అయ్యి కేవలం 10% మాత్రమే సక్సెస్ అయినా సరే ఇదే నెక్స్ట్ మనీ యాప్ లో 17,80,00,000 తీసుకోవచ్చు నెక్స్ట్ మనీలో. సో లేదా లీస్ట్ కేసులో ఒక 1%, కేవలం 1% మాత్రమే సక్సెస్ అయినా సరే ఇదే నెక్స్ట్ మనీ బిజినెస్ లో 1,78,00,000 తీసుకోవచ్చు నెక్స్ట్ మనీలో. సో లేదా 0.1%, ఇంకా లీస్ట్ కేసులో తక్కువ ఇంకా తక్కువలో 0.1% మాత్రమే సక్సెస్ అయినా సరే నెక్స్ట్ మనీ బిజినెస్ లో 17.8 తీసుకోవచ్చు నెక్స్ట్ మనీలో. జస్ట్ ఒక 1,770 రూపాయలతోనే లాక్స్ లలో ఇన్కమ్ తీసుకోవచ్చు కొంచెం మనం ఫోకస్ పెడితే. సో ఇదే నెక్స్ట్ మనీ యాప్ లో ఉన్నటువంటి బ్యూటీ ఏంటంటే నెక్స్ట్ మనీలో నో ఫెయిల్యూర్, ఓన్లీ సక్సెస్. ఎందుకంటే మనం ఇక్కడ ఒక్కసారి మనం ప్రైమ్ మెంబర్షిప్ తీసుకోవడం వల్ల కంపెనీ మనకు రివార్డ్ పాయింట్స్ ఇస్తుంది అండ్ లైఫ్ టైం క్యాష్ బ్యాక్ తీసుకుంటున్నాం అంటే మనకు క్యాష్ బ్యాక్ వస్తుందంటే మనకు ప్రాఫిటా లాసా? సో సీరియస్లీ అది ప్రాఫిట్. అండ్ దాంతోపాటు నెక్స్ట్ మనీ యాప్ ని మనకున్న సర్కిల్ లో మనం ప్రమోషన్ చేస్తే విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో ఇన్కమ్ వస్తుంది. ఒక 5గురికి, జస్ట్ ఒక 5గురు మనం రిఫర్ చేస్తే మన అమౌంట్ మనకు వచ్చేస్తుంది. సో నెక్స్ట్ పోతే ఇదే నెక్స్ట్ మనీ యాప్ లో సో ఎవరైతే కొంచెం ఫోకస్ గా డెడికేటెడ్ గా వర్క్ చేస్తారో సో వాళ్ళు ఇక్కడ నేషనల్ ఇంటర్నేషనల్ ట్రిప్స్ విన్ అవ్వచ్చు చాలా అంటే చాలా ఈజీగా. సో ఎలా అంటే నెక్స్ట్ మనీ యాప్ లో మనం ఐడి వేసిన రోజు నుంచి, సో ఈ రోజు మనం ఐడి వేస్తే ఈ రోజు నుంచి ఎగ్జాక్ట్ గా 30 రోజులు, ఈ 30 రోజుల టైం పీరియడ్ లో 525 స్ట్రక్చర్ అంటే ఫస్ట్ మన సొంతంగా 5గురిని, ఈ 5గురిని ఏ బి సి డి ఈ అనుకున్నాం. సో ఈ 5గురు ఏ ఒక 5, మళ్ళీ బి ఒక 5 అండ్ సి ఒక 5, డి ఒక 5 అండ్ ఈ ఒక 5, అంటే మన కింద ఉన్న 5గురు ప్రతి ఒక్కరు మళ్ళీ 5-5. ఇది 30 రోజుల్లో 525 అనే స్ట్రక్చర్ ని మనం 30 రోజుల్లో కంప్లీట్ చేస్తే మనం ఇక్కడ నేషనల్ ట్రిప్ అయినటువంటి గోవా ట్రిప్ విన్ అవ్వచ్చు. ఫుడ్, అకామిడేషన్ అండ్ ట్రావెలింగ్ ఖర్చులు కూడా కంపెనీ చూసుకుంటుంది. సో ఇదే నెక్స్ట్ మనీ యాప్ లో ఇంటర్నేషనల్ ట్రిప్ విన్ అవ్వాలంటే సో దానికి గల ఫార్ములా ఏంటంటే మనం ఐడి వేసిన రోజు నుంచి ఎగ్జాక్ట్ గా 90 రోజులు అంటే 3 months, ఈ 90 రోజుల పీరియడ్ లో 5, 25 అండ్ 125 అంటే ఈ 25 మెంబర్స్ ప్రతి ఒక్కరు 5 మెంబర్స్ ని అంటే 125, 5, 25, 125 అనే స్ట్రక్చర్ ని మనం ఐడి వేసిన రోజు నుంచి 90 రోజుల్లో చేస్తే మనం ఇక్కడ దుబాయ్ ట్రిప్ కావచ్చు, మలేషియా కావచ్చు, బ్యాంకాక్ కావచ్చు ట్రిప్ విన్ అవుతాం అనమాట. ఇక్కడ కూడా సేమ్ అనమాట, లైక్ ఫుడ్ అండ్ ట్రావెలింగ్ ఖర్చు కావచ్చు, అకామిడేషన్ మొత్తం కూడా కంపెనీ చూసుకుంటుంది. అండ్ నెక్స్ట్ చాలా మంది డౌట్ రావచ్చు, ఎట్లా అంటే సార్ ఎటువంటి టైం బాండింగ్ లేకుండా, టైం లిమిట్ లేకుండా విన్ అవ్వడానికి ఛాన్స్ ఉందా? సో ఛాన్స్ ఉందన్నమాట, ఎటువంటి టైం లిమిట్ లేకుండా. సో నెక్స్ట్ మంత్ మీరు ఎప్పుడైనా ఐడియా అవ్వండి, ఎప్పుడైనా విన్ అవ్వండి. దానికి గల ఫార్ములా ఏంటంటే 5, 25, 125, 625 ఈ స్ట్రక్చర్ ని మీరు ఎప్పుడు విన్ అయినా పర్లేదు అనమాట. సో ఇక్కడ మనము దుబాయ్ కావచ్చు, మలేషియా కావచ్చు, బ్యాంకాక్ కావచ్చు కంపెనీ తీసుకెళ్తుంది ఫ్రీ ఆఫ్ కాస్ట్. సో ఇదే నెక్స్ట్ మనీ బిజినెస్ లో దాదాపు తెలంగాణ, ఆంధ్ర నుంచి దాదాపు 70 మందికి పైగా ఈ యొక్క నేషనల్ ట్రిప్ విన్ అయ్యారనమాట. అండ్ ఇంటర్నేషనల్ ట్రిప్ ని ఇద్దరు విన్ అయ్యారనమాట. ఒకరేమో రాము సార్ అండ్ ఇంకొకరేమో వీరాచారి సార్ అనమాట. సో నెక్స్ట్ మనీ టీమ్ ఛాంపియన్ తరపున ఈ యొక్క ట్రిప్స్ విన్ అయిన వాళ్ళకి సో హార్ట్లీ కంగ్రాచులేషన్స్. సో నెక్స్ట్ ఇదే నెక్స్ట్ మనీ యాప్ లో టీమ్ రాయల్టీ ఇన్కమ్. సో టీమ్ రాయల్టీ ఇన్కమ్ అంటే ఏంటంటే సో ఇప్పటి వరకు నెక్స్ట్ మనీ యాప్ లో 10 లెవెల్స్, ఆ 10 లెవెల్స్ ఇన్కమ్ గురించి మనం మాట్లాడుకున్నాం. అంటే 10 లెవెల్స్ లో జరిగే బిజినెస్ గురించి మనం మాట్లాడుకున్నాం అనమాట. ఇప్పుడు 10th లెవెల్ తర్వాత జరిగే బిజినెస్ అంటే 10th లెవెల్లో ఉన్న పర్సన్ ఎగ్జాంపుల్ బిజినెస్ చేస్తే ఆ లెవెల్ ఏమవుతుంది 11కి వెళ్తుంది. 11th లెవెల్లో ఉన్న వ్యక్తి చేస్తే 12కి వెళ్తుంది. అలా 12, 13, 14, 15, 16 అలా కిందకి వెళ్తుంది అంటే బిజినెస్. సో ఆ బిజినెస్ మీద మనం ఇన్కమ్ తీసుకోవాలంటే కొన్ని రాయల్టీస్ కి మనం ఎలిజిబుల్ అవ్వాలి. అంటే ఈ 10 లెవెల్స్ ఇన్కమే కాకుండా ఈ 11వ లెవెల్ నుంచి కిందకి జరిగే బిజినెస్ మీద మనం ఇన్కమ్ తీసుకోవాలంటే కొన్ని ర్యాంక్స్ మనం అచీవ్ అవ్వాల్సి ఉంటుంది అనమాట. సో ఏంటి ఆ ర్యాంక్స్ అంటే సో ఫస్ట్ రాయల్టీ, టీమ్ రాయల్టీలో ఫస్ట్ రాయల్టీ సిల్వర్ రాయల్టీ అనమాట. చూసుకోవచ్చు ఇక్కడ మీరు కూడా ఏ అని చెప్పేసి సిల్వర్ రాయల్టీ. సో ఇదే నెక్స్ట్ మనీ యాప్ లో మనం సిల్వర్ అవ్వాలంటే దానికి గల క్రైటీరియా ఫార్ములా ఏంటంటే ఫస్ట్ మన సొంతంగా 5గురు. సో ఈ 5గురు అంటే ABCDE ఈ 5 లెగ్గుల్లో ఏదైనా ఒక లెగ్ కింద
అది ఏ కావచ్చు, బి కావచ్చు, సి కావచ్చు, డి కావచ్చు, ఏ కావచ్చు. ఏదైనా ఒక లెక్క కింద ఒకరి కింద ఒకరు అంటే హారిజంటల్ గా 5, వర్టికల్ గా 9 మంది, అంటే అడ్డంగా 5, నిలువుగా 9 మంది ఏదైనా ఒక లెగ్గులో. ఈ స్ట్రక్చర్ మన కింద కంప్లీట్ అవుతాయి మనం సిల్వర్ అవుతాం అనమాట. సో సిల్వర్ అవ్వడం వల్ల మనకు వచ్చే బెనిఫిట్ ఏంటంటే, సో ఈ 11వ లెవెల్, సో 11th లెవెల్ నుంచి జరిగే బిజినెస్ మీద కంపెనీ మనకు పర్ హెడ్ కి 15 రూపాయలు ఇస్తుంది అనమాట మన కింద ఆ లెగ్గులో సిల్వర్ వచ్చేంత వరకు. సో నెక్స్ట్ లీడర్షిప్ బోనస్ అనమాట. సో నెక్స్ట్ మనీలో మనం లీడర్షిప్ బోనస్ అచీవ్ అవ్వాలంటే దానికి గల ఫార్ములా ఏంటంటే 5-25 స్ట్రక్చర్. 5-25 అనే స్ట్రక్చర్ ని మనం కంప్లీట్ చేస్తే మనకు వచ్చే బెనిఫిట్ ఏంటంటే, ఈ లీడర్షిప్ బోనస్ మనం అచీవ్ అవ్వడం వల్ల మనకు వచ్చే బెనిఫిట్ ఏంటంటే, మనకు డైరెక్ట్ గా ఉన్నటువంటి ఈ ఐదుగురు ఎవరైతే ఉన్నారో ABCDE, ఈ 5 ఎంతైతే అమౌంట్ తీసుకుంటారో ఈ రోజు, సో వాళ్ళు తీసుకున్న అమౌంట్ మీద మనకు వచ్చే ఇన్కమ్ తో పాటు ఎక్స్ట్రాగా 10% వస్తుంది మనకు వాళ్ళ మీద. ఎగ్జాంపుల్, ఏ అనే పర్సన్ ఈ రోజు ఒక 1000 రూపాయలు తీసుకుంటే అతని మీద మనకు 10% ఒక 100 రూపాయలు ఎక్స్ట్రా వస్తుంది. అదే బి అనే పర్సన్ ఒక 500 తీసుకుంటే అతని మీద మనకు ఎక్స్ట్రా ఒక 50 రూపీస్ ఎక్స్ట్రా వస్తుంది అనమాట. అయితే ఈ లీడర్షిప్ బోనస్ అనేది ఎలిజిబుల్ అయిన తర్వాత ఇన్కమ్ మనకు ఎప్పటి నుంచి వస్తుందంటే, మనము సిల్వర్ రాయల్టీకి ఎలిజిబుల్ అయిన డే 1 నుంచి మనకి ఇక్కడ లీడర్షిప్ బోనస్ అనేది మనకు వ్యాలిడ్ కి రావడం జరుగుతుంది అనమాట. సో నెక్స్ట్ టీమ్ రాయల్టీ ఇన్కమ్ లో సో సి అనమాట, థర్డ్ వన్ గోల్డ్ రాయల్టీ. సో గోల్డ్ స్టార్ రాయల్టీ అనమాట. మనం ఇక్కడ గోల్డ్ స్టార్ అవ్వాలంటే దానికి గల ఫార్ములా ఏంటంటే, మనకు డైరెక్ట్ గా ఉన్నటువంటి ఈ 5 ABCDE, ఈ 5 మనం సిల్వర్ చేస్తే ఇక్కడ మనం గోల్డ్ రాయల్టీకి ఎలిజిబుల్ అవుతాం. సో గోల్డ్ రాయల్టీకి ఎలిజిబుల్ అవ్వడం వల్ల మనకు వచ్చే బెనిఫిట్ ఏంటంటే, మనకు 11వ లెవెల్ నుంచి కిందకి జరిగే బిజినెస్ మీద గోల్డ్ రాయల్టీ పర్ హెడ్ కి 30 రూపాయలు ఇస్తుంది అనమాట మనకు ఆ లెగ్ లో గోల్డ్ వచ్చేంత వరకు. సో నెక్స్ట్ టీమ్ రాయల్టీ ఇన్కమ్ లో ఫోర్త్ వన్ డి డైమండ్ రాయల్టీ అనమాట. సో డైమండ్ రాయల్టీ ఎట్లా అంటే, డైమండ్ రాయల్టీ గల ఫార్ములా ఏంటంటే, మనకు డైరెక్ట్ గా ఉన్నటువంటి ఈ 5 గోల్డ్ అవ్వాల్సిన పని లేదు. సో గమనించండి, మనము డైమండ్ అవ్వాలంటే మన కింద 5 గోల్డ్ కావాలి. అయితే ఆ గోల్డ్ మనకు డైరెక్ట్ గా ఉన్న వాళ్ళే అవ్వాల్సిన రూల్ లేదు అనమాట. ఎలా అంటే, ఏ లెగ్ లో 10 లెవెల్స్ లోపు ఎవరైనా పర్లేదు ఒక గోల్డ్, అండ్ బి లెగ్ లో 10 లెవెల్స్ లోపు ఎవరైనా పర్లేదు ఒక గోల్డ్, అండ్ సిలో డిలో ఈలో ఈ 5 లెగ్గుల్లో 10 లెవెల్స్ లోపు డిఫరెంట్ లెగ్గుల్లో సింగిల్ గోల్డ్ అయి ఉండాలి. సో ఇలా మన గోల్డ్ అయితే మనం ఇక్కడ డైమండ్ రాయల్టీకి ఎలిజిబుల్ అవుతాం అనమాట. డైమండ్ రాయల్టీకి ఎలిజిబుల్ అవ్వడం వల్ల మనకు వచ్చే బెనిఫిట్ ఏంటంటే, ఈ 11వ లెవెల్ నుంచి కిందకి జరిగే బిజినెస్ మీద డైమండ్ రాయల్టీ పర్ హెడ్ కి 45 రూపాయలు ఇస్తుంది మన కింద ఆ లెగ్ లో డైమండ్ వచ్చేంత వరకు. అయితే ఈ టీమ్ రాయల్టీ ఇన్కమ్, సిల్వర్ రాయల్టీ కావచ్చు, లీడర్షిప్ బోనస్ కావచ్చు, గోల్డ్ రాయల్టీ కావచ్చు, డైమండ్ రాయల్టీ కావచ్చు, ఈ ఇన్కమ్ మన కంపెనీ మనకి ఎలా ఇస్తుంది అంటే, నైట్ టైం, సో స్లీపింగ్ టైం ఇన్కమ్ అంటాం అనమాట దీన్ని. సో నైట్ టైం మనకు 1 to 3 ఆ గ్యాప్ లో మనకి ఇక్కడ ఈ ఇన్కమ్ అనేది మనకు క్రెడిట్ అవుతుంది అనమాట. ఒక వండర్ఫుల్ ఇన్కమ్ అని చెప్పుకోవచ్చు. సో నెక్స్ట్ కంపెనీ రాయల్టీ ఇన్కమ్. సో ఈ కంపెనీ రాయల్టీ ఇన్కమ్ ఎట్లా అంటే, సో ఇప్పటిదాకా మనము నెక్స్ట్ మనీ ప్లాన్ ప్రెజెంటేషన్ లో ఈ 10 లెవెల్స్ ఇన్కమ్ గురించి మనం మాట్లాడుకున్నాం, అండ్ 11వ లెవెల్ తర్వాత జరిగే బిజినెస్ గురించి మనం మాట్లాడుకున్నాం ఇప్పటిదాకా. అంటే మన కింద వర్క్ జరిగితేనే డబ్బు వస్తుంది. ఎక్కడ 10 లెవెల్స్ కావచ్చు, నెక్స్ట్ పోతే ఆ యొక్క రాయల్టీస్ కావచ్చు, టీమ్ రాయల్టీ. అయితే కంపెనీ రాయల్టీలో క్రౌన్ డైమండ్ రాయల్టీ, అంటే క్రౌన్ డైమండ్ మనం అచీవ్ అవుతే, ఫస్ట్ ఆఫ్ ఆల్ ఈ క్రౌన్ డైమండ్ రాయల్టీకి అచీవ్ అవ్వాలంటే దానికి గల ఫార్ములా చెప్తాను అనమాట. దానికి గల ఫార్ములా ఏంటంటే, మనకు ఉన్నటువంటి ఈ 5 లెగ్గుల్లో, ఈ 5 లెగ్స్లలో ఏ లెగ్ లో 10 లెవెల్స్ లో ఒక డైమండ్, బి లెగ్ లో 10 లెవెల్స్ లో ఒక డైమండ్, అండ్ సిలో డిలో ఈలో ఈ 5 లెగ్గుల్లో 5 డైమండ్స్ ఉంటే మనం ఇక్కడ క్రౌన్ డైమండ్ కి ఎలిజిబుల్ అవుతాం. సో క్రౌన్ డైమండ్ కి ఎలిజిబుల్ అవ్వడం వల్ల మనకు మన కింద జరిగే బిజినెస్ తో సంబంధం లేకుండా, గమనించండి, మన కింద జరిగే బిజినెస్ తో సంబంధం లేకుండా నెక్స్ట్ మనీ కంపెనీకి వచ్చినటువంటి జాయినింగ్ టర్న్ ఓవర్, సో జాయినింగ్ టర్న్ ఓవర్ లో 1% కంపెనీ రాయల్టీని అందరి క్రౌన్ డైమండ్స్ కి ఈక్వల్ గా షేర్ చేస్తుంది అనమాట. అంటే ఒక కామన్ మ్యాన్ ని కోటీశ్వరుని చేసేటటువంటి రాయల్టీ ఏదైనా ఉందా అంటే నెక్స్ట్ మనీ అది క్రౌన్ డైమండ్ రాయల్టీ. సో నెక్స్ట్ రీపర్చేసింగ్ ఇన్కమ్. సో రీపర్చేసింగ్ ఇన్కమ్ అంటే ఎట్లా అంటే, సో చాలా మంది అనుకోవచ్చు, సార్ ఏదైనా కొనుక్కోవాలి సార్ ఇక్కడ. సో లేదనమాట, ఎటువంటి వస్తువు కొనకుండా, సో నెక్స్ట్ మనీ యాప్ లో మనకు 10 లెవెల్స్, ఈ 10 లెవెల్స్ లోపు ఉన్నటువంటి వాళ్ళు ఎటువంటి సర్వీస్ వాడినా సరే, సో అవేంటంటే సర్వీస్ లో మొబైల్ రీఛార్జ్, అంటే ఎగ్జాంపుల్ చూసుకోండి, మన డౌన్ లో ఉన్నటువంటి ఈ యొక్క టీం మొత్తం కావచ్చు, మొబైల్ రీఛార్జ్ చేసుకున్నా,
డిటిహెచ్ రీఛార్జ్ చేసుకున్నా, బస్ బుకింగ్ కావచ్చు, ఫ్లైట్ బుకింగ్ కావచ్చు చేసుకున్నా, అమెజాన్ లో, ఫ్లిప్కార్ట్ లో షాపింగ్ చేసుకున్నా, హెల్త్ ఇన్సూరెన్స్ వెహికల్ తీసుకున్నా సరే, లైక్ అంటే ఇన్సూరెన్స్, సో ఎటువంటి సర్వీస్ వాడినా సరే వాళ్ళకి క్యాష్ బ్యాక్ రావడంతో పాటు వాళ్ళ మీద కంపెనీ మనకు క్యాష్ బ్యాక్ అనేది ఇవ్వడం జరుగుతుంది అనమాట. సో 25% వరకు క్యాష్ బ్యాక్ అనేది అతని పైన ఉన్నటువంటి వాళ్ళకి కంపెనీ షేర్ ఇస్తుంది అనమాట. అది ఎలా చూపిస్తాను మీకు ఇక్కడ. ఫర్ ఎగ్జాంపుల్ మనకి ఇక్కడ 10 లెవెల్స్ లో, ఈ 10 లెవెల్స్ లో 1,00,000 టీం బిల్డ్ అవుతాయి, ఒక 1,00,000 టీం మన కింద బిల్డ్ అవుతాయి. ఈ 1,00,000 మంది తక్కువ పర్ డేకి ఒక సింగిల్ రీఛార్జ్ చేసుకున్నా సరే వాళ్ళ మీద మనకు ఒక 25 పైసా పర్ హెడ్ కి 25 పైసా వచ్చినా సరే 1,00,000 మంది మీద 25 పైసా అంటే పర్ డేకి మనం 25,000 తీసుకొచ్చాం అనమాట నెక్స్ట్ మనీలో. అంటే ఒక వండర్ఫుల్ టీమ్ ని మనం ఇక్కడ 10 లెవెల్స్ లో బిల్డ్ చేస్తే. సో చిన్న ఎగ్జాంపుల్ అనమాట, మన కింద టీం మెంబర్లలో ఎవరైనా ఒక మెంబరు, మన కింద టీం మెంబర్లలో ఒక మెంబరు ఒక బస్ టికెట్, లైక్ ఎగ్జాంపుల్ ఖమ్మం నుంచి హైదరాబాద్ కి ఒక బస్ టికెట్ బుక్ చేసుకున్నాం ఫర్ ఎగ్జాంపుల్, ఒక 1,000 రూపాయల టికెట్. సో 1,000 రూపాయల టికెట్ బుక్ చేసుకుంటే అతను 1% రివార్డ్ పాయింట్స్ వాడొచ్చు. అంటే లైక్ 10 రూపీస్ రివార్డ్ పాయింట్స్ వాడొచ్చు. అంటే 1,000 రూపాయలలో 1% అంటే 10 రూపీస్ రివార్డ్ పాయింట్స్ వాడొచ్చు. అంటే అతను బస్ టికెట్ కి ఎంత పే చేస్తాడు అమౌంట్ అంటే 990 పే చేస్తాడు. సో 990 పే చేసినప్పుడు అతని వ్యాలెట్ కి బస్ టికెట్ బుక్ అయిన వెంటనే 2% క్యాష్ బ్యాక్ వస్తుంది. అంటే 1% రివార్డ్ పాయింట్స్ వాడతాడు, 2% క్యాష్ బ్యాక్ వస్తుంది. అంటే 20 రూపీస్ క్యాష్ బ్యాక్ వస్తుంది. అంటే ఇప్పుడు అతను బస్ టికెట్ కి ఎంత పే చేసినట్టు లెక్క అంటే 970 మాత్రమే పే చేశాడు. అతను ఎంత సేవ్ అయ్యాడు ఇక్కడ? 30 రూపాయలు సేవ్ అయ్యాడు. అయితే ఈ కస్టమర్ కి ఎంత క్యాష్ బ్యాక్ వచ్చిందంటే 20 రూపీస్ క్యాష్ బ్యాక్ వచ్చింది. అయితే ఈ 20 రూపీస్ క్యాష్ బ్యాక్ లో కంపెనీ ఒక 25% అమౌంట్ ని పక్కన పెడుతుంది కంపెనీ. సో ఎంత అంటే 20 రూపీస్ లో 25% అంటే 5 రూపీస్. సో ఈ 5 రూపాయలని ఆ బస్ బుకింగ్ చేసుకున్నటువంటి వ్యక్తి పైన ఉన్న 10 మందికి, సో 10 మందికి కంపెనీ ఈక్వల్ గా షేర్ చేస్తుంది అనమాట. ఎలా అంటే లైక్ 50 పైసా 50 పైసా 50 పైసా 50 పైసా. లేదు ఫర్ ఎగ్జాంపుల్ మన కింద టీమ్ లో ఉన్న పర్సన్ ఒక సింగిల్ రీఛార్జ్, మొబైల్ రీఛార్జ్ చేసుకున్నారు ఫర్ ఎగ్జాంపుల్. సో మొబైల్ రీఛార్జ్ చేసుకుంటే అతనికి ఒక 10 రూపీస్ క్యాష్ బ్యాక్ వస్తే ఆ 10 రూపీస్ కి 25% అమౌంట్ ని, అంటే ₹2.50, ఈ యొక్క అమౌంట్ ని ఆ రీఛార్జ్ చేసుకున్న వ్యక్తి పైన ఉన్నటువంటి 10 మందికి ఈక్వల్ గా షేర్ చేసిన కంపెనీ. అంటే 25 పైసా 25 పైసా 25 పైసా. సో ఈ విధంగా రీపర్చేసింగ్ ఇన్కమ్ తీసుకొచ్చు అనమాట. సో ఇక్కడ మనం చూసుకున్నట్లయితే 10 లెవెల్స్ లో మనం ఇక్కడ వండర్ఫుల్ టీమ్ ని బిల్డ్ చేస్తే రీపర్చేసింగ్ ఇన్కమ్ మనం పర్ డే కి lakhs లలో తీసుకోవచ్చు. సో నెక్స్ట్ మర్చెంట్ ఇన్కమ్ అనమాట. ఎట్లా అంటే మనకు సరౌండ్ లో ఉన్నటువంటి ఈ యొక్క షాప్స్ కావచ్చు, మెడికల్ షాప్ కావచ్చు, కిరాణా షాప్ కావచ్చు, బుక్ స్టాల్స్ కావచ్చు, వీళ్ళకి మనం మర్చెంట్ క్యూఆర్ కోడ్ ని ప్రొవైడ్ చేసి అక్కడ కూడా మనం ఇన్కమ్ సంపాదించుకోవచ్చు. సో ఎలా అంటే ఈ మర్చెంట్ క్యూఆర్ కోడ్ ని ఎలా ప్రొవైడ్ చేస్తామంటే, ఫర్ ఎగ్జాంపుల్ మనం ఉన్న ఏరియాలో నెక్స్ట్ మనీ వాడే వాళ్ళ సంఖ్య ఎక్కువగా ఉంటే ఈ నెక్స్ట్ మనీ మర్చెంట్ క్యూఆర్ కోడ్ మనం ప్రొవైడ్ చేసి ఎలా ప్రొవైడ్ చేయాలంటే, సో ఎగ్జాంపుల్ అనుకుందాం, దేవ్ మెడికల్ షాప్ ఉంది అనుకున్నాం ఫర్ ఎగ్జాంపుల్ మనం ఉన్న ఏరియాలో. సో అదే ఏరియాలో మిస్టర్ గౌరవ్ అనే ఒక పర్సన్ కూడా ఉన్నాడు అనుకున్న ఎగ్జాంపుల్. సో గౌరవ్ ఆ మెడికల్ షాప్ కి వెళ్ళి ఈ విధంగా డీలింగ్ పెట్టుకుంటారు. ఎలా అంటే, సో మిస్టర్ దేవ్ సార్, సో మనం ఉన్న ఏరియాలో నెక్స్ట్ మనీ వాడేవాళ్ళు చాలా మంది ఉన్నారు అనమాట. సో ఏదైనా మెడిసిన్ కావాలంటే మీ షాప్ కి వచ్చే మా నెక్స్ట్ మనీ వాళ్ళు లైక్ పే చేస్తారు, కాబట్టి మా నెక్స్ట్ మనీ వాళ్ళకి మీరు 10% డిస్కౌంట్ ఇస్తారా? ఎందుకంటే మా వల్ల మీకు కస్టమర్ బేస్ పెరుగుతుంది కాబట్టి. సో దీనికి అతను అగ్రి అయ్యి 10% డిస్కౌంట్ ఇచ్చాడు అనుకున్న ఎగ్జాంపుల్. 10% డిస్కౌంట్ ఇస్తే అదే షాప్ కి, అదే దేవ్ మెడికల్ షాప్ కి లైక్ రాహుల్ అనే వ్యక్తి, నెక్స్ట్ మనీ మెంబర్ రాహుల్ అనే వ్యక్తి వెళ్ళి ఒక 1,000 రూపాయల మెడిసిన్ తీసుకుంటే, సో అయితే కంపెనీ మనకి ఏదైతే ఇచ్చిందో రివార్డ్ పాయింట్స్ 1,550 రివార్డ్ పాయింట్స్, ఆ 1,550 రివార్డ్ పాయింట్స్ లో మన మర్చెంట్ దగ్గర యాజ్ ఏ కస్టమర్ గా 7.5% రివార్డ్ పాయింట్స్ వాడొచ్చు. అంటే 1,000 రూపాయల దగ్గర మనం 7.5% అంటే 75 రూపాయల రివార్డ్ పాయింట్స్ మనం ఇక్కడ వాడుకోవచ్చు. అయితే ఈ రాహుల్ అనే వ్యక్తి దేవ్ మెడికల్ షాప్ దగ్గర 7.5% రివార్డ్ పాయింట్స్ వాడుకోగా అతనికి ఎంత పే చేస్తాడంటే రాహుల్ 925 రూపాయలు మాత్రమే పే చేస్తాడు మిస్టర్ దేవ్ కి. సో పే చేసినప్పుడు ఎప్పుడైతే ఆ దేవ్ మెడికల్ షాప్ అతను ఆ యొక్క అమౌంట్ ని అకౌంట్ లో వేసుకుంటాడో అతనికి కేవలం 900 మాత్రమే అకౌంట్ లో క్రెడిట్ అవుతాయి. ఎందుకంటే దేవ్ మెడికల్ షాప్ అతను మిస్టర్ గౌరవ్ ఏం చెప్పాడు, 10% డిస్కౌంట్ ఇస్తా అని చెప్పాడు కాబట్టి. సో మిగిలినటువంటి ఆ 25 రూపీస్ ని, సో ఈ 25 రూపీస్ ని కంపెనీ ఏం చేస్తుందంటే, సో ఈ విధంగా మన కంపెనీ మనకు 4 పార్ట్స్ లాగా 4 భాగాలుగా లైక్ డివైడ్ చేసి ఈ షేర్ చేస్తున్న కంపెనీ. ఎలా షేర్ చేస్తుందంటే, ఫస్ట్ ఆఫ్ ఆల్ ఈ యొక్క క్యూఆర్ కోడ్ ని ఎవరు రిఫర్ చేశారు? మిస్టర్ గౌరవ్. గౌరవ్ యొక్క క్యూఆర్ కోడ్ ని రిఫర్ చేశారు కాబట్టి గౌరవ్ కి ఒక 1% కమిషన్ ఇస్తుంది కంపెనీ అనమాట. సో 1% అంటే 10 రూపీస్ మిస్టర్ గౌరవ్ కి కంపెనీ ఇవ్వడం జరుగుతుంది.
సో 25 రూపీస్ లో 10% అంటే 10 రూపీస్ గౌరవ్కి ఇవ్వగా ఇంకా ఎంత మిగిలిందంటే కంపెనీకి 15 రూపీస్ మిగిలింది. సో ఈ 15 రూపీస్ లో ఈ యొక్క నెక్స్ట్ మనీ మర్చెంట్ క్యూఆర్ కోడ్ ని ఎవరు స్కాన్ చేశారంటే మిస్టర్ రాహుల్ స్కాన్ చేశారు. కాబట్టి ఈ రాహుల్ 7.5% రివార్డ్ పాయింట్స్ వాడుకోగా రాహుల్ కి పైన ఉన్నటువంటి 10 మందికి ఒక 0.5% అంటే ఒక 5 రూపాయలని కంపెనీ ఈక్వల్ గా షేర్ చేస్తుంది. అండ్ దాంతో పాటు ఇక లాస్ట్ అండ్ ఫైనల్ గా మిగిలిన కంపెనీకి 10 రూపీస్ అనమాట. ఈ 10 రూపీస్లలో ఈ యొక్క గౌరవ్ క్యూఆర్ కోడ్ ప్రొవైడ్ చేశారు కాబట్టి గౌరవ్ కి పైన ఉన్నటువంటి 10 మందికి ఒక 0.5% అంటే మళ్ళీ ఒక 5 రూపీస్ ని అతని పైన ఉన్నటువంటి 10 మెంబర్స్ కి ఈక్వల్ గా కంపెనీ షేర్ ఇస్తుంది అనమాట. అండ్ లాస్ట్ రిమైనింగ్ మిగిలినటువంటి 5 రూపీస్ అనేవి మన కంపెనీకి ప్రాఫిట్ అనమాట. సో ఒక వండర్ఫుల్ ఇన్కమ్ తీసుకోవచ్చు మర్చెంట్ క్యూఆర్ కోడ్ ని ప్రొవైడ్ చేయడం వల్ల. సో ప్రొవైడ్ చేసిన వ్యక్తి తీసుకోవచ్చు అండ్ స్కాన్ చేసిన వ్యక్తి రివార్డ్ పాయింట్స్ వాడొచ్చు. స్కాన్ చేసిన వ్యక్తి పైన ఉన్నటువంటి వ్యక్తులకు కూడా ఇన్కమ్ వస్తుంది ఇక్కడ. సో యూనిక్ సెల్లింగ్ పాయింట్. సో ఇతర నెట్వర్క్స్ కి మన నెక్స్ట్ మనీ యాప్ కి ఉన్నటువంటి యూనిక్ సెల్లింగ్ పాయింట్ అంటే అని మనం చూసినట్టయితే ఫస్ట్ యూనిక్ సెల్లింగ్ పాయింట్ లో ఫస్ట్ పాయింట్ ఇన్స్టెంట్ మనీ. సో ఎంటైర్ డైరెక్ట్ సెల్లింగ్ చరిత్రలో ఇప్పటిదాకా ఇన్స్టెంట్ పేమెంట్ ఇచ్చినటువంటి కంపెనీ ఎక్కడ లేదనమాట. ఒకవేళ కంపెనీస్ ఇస్తే వీక్లీ ఇచ్చే కంపెనీస్ ఉన్నాయి, మంత్లీ ఇచ్చే కంపెనీస్ ఉన్నాయి అనమాట. కానీ నెక్స్ట్ మనీలో విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో ఇన్కమ్ వస్తుంది అనమాట. అది మనకు క్యాష్ బ్యాక్ కావచ్చు, లైక్ రిఫరల్ ఇన్కమ్ కావచ్చు, లెవెల్ క్యాష్ బ్యాక్ కావచ్చు, విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో మన వ్యాలెట్ వస్తుంది. సో నెక్స్ట్ నో సేల్ నో పర్చేస్ రిక్వైర్డ్. సో నెక్స్ట్ మనం ఇక్కడ ఎటువంటి వస్తువు అమ్మాల్సిన పని లేదు, ఎటువంటి వస్తువు కొనాల్సిన పని లేదు అనమాట. నెక్స్ట్ థర్డ్ వన్ గ్రోత్ లెవెల్ ఇన్కమ్. సో నెక్స్ట్ మనీలో లెవెల్స్ పెరుగుతున్న కొద్దీ ఇన్కమ్ కూడా పెరుగుతుంది అనమాట. ఒక వండర్ఫుల్ ఎర్నింగ్ ఆపర్చునిటీ చెప్పుకోవచ్చు. అండ్ నెక్స్ట్ ఫోర్త్ వన్ లీగల్. సో మన నెక్స్ట్ మనీ ప్రతి లీగల్ డాక్యుమెంట్ ని కంపెనీ ఫాలో అవడంతో పాటు మన కంపెనీ మినిస్ట్రీ ఆఫ్ కన్స్యూమర్ అఫైర్స్ లో కంపెనీ లిస్ట్ అయింది అనమాట, పూర్తి లీగల్ కంపెనీ. అండ్ నెక్స్ట్ ఫిఫ్త్ వన్ నెక్స్ట్ జనరేషన్ బిజినెస్. ఎందుకంటే ఫ్యూచర్ మొత్తం డిజిటల్ అవుతుంది అండ్ ఒక స్మార్ట్ ఫోన్ తో సంపాదించుకునే అవకాశం కాబట్టి ఫ్యూచర్ మొత్తం డిజిటల్ కాబట్టి మన నెక్స్ట్ మనీ యాప్ ని నెక్స్ట్ జనరేషన్ బిజినెస్ గా మనము చెప్పుకోవచ్చు అనమాట. నెక్స్ట్ సిక్స్త్ వన్ ఫైనాన్షియల్ ఫ్రీడమ్ అండ్ నామినేషనల్ ఫెసిలిటీ. సో నెక్స్ట్ మనీ యాప్ ని ఎవరైతే ప్యాషన్ గా చేస్తారో సో తక్కువ టైంలో మనం ఇక్కడ ఫైనాన్షియల్ ఫ్రీడమ్ కి ఎలిజిబుల్ అవ్వచ్చు అనమాట. అండ్ నెక్స్ట్ మనీలో మనకి ఇక్కడ నామినీ ఫెసిలిటీ ఉందన్నమాట. ఈవెన్ ఇన్ కేసు మనకి ఏమైనా జరిగితే మన నామినీ పేరు మీదకి ఐడి కన్వర్ట్ అవుతుంది. అండ్ నెక్స్ట్ సెవెంత్ పాయింట్ యూనిక్ డిజిటల్ సపోర్ట్ సిస్టమ్. సో నెక్స్ట్ మనీ యాప్ లో మనం నాలెడ్జ్ గెయిన్ చేసుకోవాలంటే ఎక్కడికి వెళ్లాల్సిన పని లేదనమాట. ప్రతిరోజు మనకు జూమ్ క్లాసులు ఉంటాయి, లైక్ నైట్ 9:15 to 10:15 అండ్ ఆఫ్టర్నూన్ 12:30 to 1:30. ప్రతిరోజు మనం జూమ్ మీటింగ్ వచ్చి నాలెడ్జ్ గెయిన్ చేసుకోవచ్చు అనమాట. సో ఒకే ఒక విషయం, లెర్న్ ఫ్రమ్ డిజిటల్, ఎర్న్ ఫ్రమ్ డిజిటల్. అండ్ ఎయిత్ పాయింట్ నో రిస్క్ నో లయబిలిటీ. సో నెక్స్ట్ మనీ యాప్ లో ఎటువంటి రిస్క్ లేదనమాట. ఎందుకంటే ఇక్కడ మనము లక్షల్లో ఏమీ ఇన్వెస్ట్మెంట్ చేయట్లేదు. సో జస్ట్ ఒక 1770 రూపాయలతోనే, అది కూడా ఒక స్మార్ట్ ఫోన్ తో సంపాదించుకుంటున్నాం కాబట్టి ఇక్కడ ఎటువంటి రిస్క్ లేదు, ఎటువంటి లయబిలిటీ లేదు. సో నెక్స్ట్ గోల్ సెట్టింగ్ ఫర్ ఫాస్ట్ ఎర్నింగ్. సో ఇదే నెక్స్ట్ మనీ యాప్ లో మీరు ఎక్కువ ఇన్కమ్ సంపాదించాలంటే ఫస్ట్ ఆఫ్ ఆల్ కొన్ని గోల్స్ మనం సెట్ చేసుకోవాలి. సో అవి ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ డ్రీమ్ బిగ్. సో ప్రతి ఒక్కరు కూడా సో పెద్ద కలలు కనాలి. సో ఇన్నాళ్ళు మనం మన యొక్క డ్రీమ్స్ ని మనం ఎట్లా అంటే కాంప్రమైజ్ అవుతూ వచ్చాం. ఎందుకంటే మన చేతిలో కరెక్ట్ ప్లాట్ఫామ్ లేక, అంటే మనకు వచ్చే ఇన్కమ్ ఏదైతే ఉందో జాబ్ లో కావచ్చు, ట్రెడిషనల్ బిజినెస్ లో కావచ్చు, ఆ ఇన్కమ్ కేవలం మన నీడ్స్ మాత్రమే ఫుల్ఫిల్ అవుతాయి, మన అవసరాలు మాత్రమే తీరుతాయి అనమాట. మన డ్రీమ్స్ ఎప్పటికి కూడా ఫుల్ఫిల్ అవ్వనమాట. సో ఇప్పటిదాకా మనం కాంప్రమైజ్ అవుతూ వచ్చాం. ఎలా అంటే ఒక మంచి లగ్జరీ ఇల్లు కట్టుకోవాలన్నా కాంప్రమైజ్, లైక్ వైఫ్ కి ఒక మంచి లైక్ జ్యువెలరీ ఇప్పించాలన్నా కాంప్రమైజ్, ఒక లగ్జరీ బైక్ కొనాలన్నా, ఒక కార్ కొనాలన్నా సరే అన్నిట్లో మనం కాంప్రమైజ్ అవుతూ వచ్చాం. ఎందుకంటే మనం చేసే జాబ్ లో వచ్చే ఇన్కమ్ కేవలం మన అవసరాలు మాత్రమే తీరుతాయి కాబట్టి. సో ఇక నుంచి మనం కాంప్రమైజ్ అవ్వాల్సిన అవసరం లేదనమాట. ఎందుకంటే మన కళ్ళ ముందు మన స్మార్ట్ ఫోన్ ద్వారా 178 కోట్లు సంపాదించుకునే ఒక వండర్ఫుల్ ఆపర్చునిటీ వచ్చిందనమాట. కాబట్టి మీకు ఏవైతే డ్రీమ్స్ ఉన్నాయో ఆ డ్రీమ్స్ అనేవి కూడా మొత్తం కూడా పోస్టర్ రూపంలో పెట్టుకోండి, లేదా మీ యొక్క డైరీలో రాసుకోండి మీ యొక్క డ్రీమ్స్ మొత్తం కూడా. సో డైరీలో రాసుకోవడంతో పాటు ఆ డ్రీమ్స్ ని గోల్స్ లాగా సెట్ చేసుకోండి. ఆ గోల్స్ ఎలా ఉండాలంటే లైక్ షార్ట్ టర్మ్, మీడియం టర్మ్ అండ్ లాంగ్ టర్మ్. సో షార్ట్ టర్మ్ లో మీరు నెక్స్ట్ మనీకి వచ్చాక ఏ గోల్ అచీవ్ అవ్వాలి, అది బైకా, లైక్ బంగారమా, లేదా మీడియం టర్మ్ లో కారా, లైక్ ఇంకా సంథింగ్ ఏదైనా కావచ్చు, అండ్ లాంగ్ టర్మ్ లో ఒక లగ్జరీ హౌస్ కావచ్చు. సో ఈ విధంగా మనం కొన్ని గోల్స్ సెట్ చేసుకొని టేక్ యాక్షన్. సో చాలా మంది లైఫ్ లో ఎక్కడ ఫెయిల్ అవుతారంటే యాక్షన్ తీసుకునే దగ్గరే మనం ఫెయిల్ అవుతాం అనమాట. సో యాక్షన్ ప్రాపర్ గా ఉండాలి. నెక్స్ట్ మనీలో డ్రీమ్స్ పెట్టుకోవడమే కాదు, ఆ డ్రీమ్స్ కి దగ్గర గోల్స్ సెట్ చేసుకోవడంతో పాటు యాక్షన్ కూడా కరెక్ట్ గా ఉండాలన్నమాట. సో ఆ యాక్షన్ ఎలా ఉండాలంటే ఫస్ట్ లెర్న్.
సో నెక్స్ట్ మనీలో మనం ఫస్ట్ నేర్చుకోవాలి. సో ఆ నేర్చుకోవడం ఎలా అంటే ఫస్ట్ మీ స్పాన్సర్ ద్వారా కావచ్చు, మీ యొక్క సిల్వర్ స్టార్ ద్వారా కావచ్చు, గోల్డ్ ద్వారా కావచ్చు, డైమండ్ ద్వారా కావచ్చు. సో నాలెడ్జ్ గెయిన్ చేసుకోవచ్చు, లేదా అలా అయినా నాలెడ్జ్ గెయిన్ చేసుకోవచ్చు. లేకపోతే ప్రతిరోజు మనం జరిగే జూమ్ మీటింగ్ కి అటెండ్ అవ్వడం వల్ల మనం చాలా ఇన్ఫర్మేషన్ మనం గ్యాదర్ చేసుకోవచ్చు. సో మీరు ఇక్కడ నెక్స్ట్ మనీలో ఏదైతే నేర్చుకున్నారో నాలెడ్జ్, ఆ నాలెడ్జ్ ని మీ టీమ్ కి ప్రాపర్ గా, లీగల్ గా, ఎథికల్ గా టీచ్ చేయండి. సో నెట్వర్క్ మార్కెటింగ్ లో మెయిన్ ఎట్లా అంటే మంకీ సి మంకీ డూ. ఇక్కడ మనకు స్పెషల్ గా పవర్స్ ఉండాల్సిన అవసరం లేదు, స్పెషల్ గా మనకి ఇక్కడ బ్రెయిన్ ఉండాల్సిన అవసరం లేదు. మన అప్లైన్ ఏదైతే పాటిస్తాడో దాన్ని మనం తూచా తప్పకుండా పాటిస్తే చాలన్నమాట, రికార్డ్స్ బద్దలు కొట్టొచ్చు. సో టీచ్ చేశాక మన కింద టీంలో వాళ్ళకి థర్డ్ పాయింట్ హెల్ప్. సో హెల్ప్ చేయాలన్నమాట. లైక్ ఎట్లా అంటే లైక్ టెక్నికల్ ఇష్యూ వచ్చినప్పుడు సపోర్ట్ చేయడం కావచ్చు, ప్లానింగ్ ప్రకారం కావచ్చు, మనం టీమ్ కి హెల్ప్ చేయాలి. అండ్ నెక్స్ట్ డూప్లికేషన్. సో ఈ యొక్క 3 ఫార్ములాని మనం కరెక్ట్ గా డూప్లికేట్ చేస్తే మన డ్రీమ్స్ చాలా ఈజీగా మనం అచీవ్ అవ్వచ్చు. సో ఇప్పుడు ఈ నెక్స్ట్ మనీ ప్లాన్ ప్రెజెంటేషన్ ని ఎవరైతే వింటున్నారో కొత్త వాళ్ళు, న్యూ కమర్స్, సో దయచేసి ఈ కాన్సెప్ట్ మొత్తం మీకు అర్థమైంది అనుకుంటున్నాను. సో జస్ట్ ఒక 1770 రూపాయలతో ప్రైమ్ మెంబర్షిప్ తీసుకొని, సో మీకున్న ఎంటైర్ సర్కిల్ మొత్తంలో నెక్స్ట్ మనీ ప్లాన్ గురించి మీరు ప్రాపర్ గా చెప్పి ఒక ఐదుగురికి మీరు ఇక్కడ ప్రైమ్ మెంబర్షిప్ ఇప్పించి, మన నెక్స్ట్ మనీ యాప్ లో ఎలాగో గోవా ట్రిప్ ఉంది కాబట్టి, నేషనల్ ట్రిప్ ఉంది కాబట్టి, సో 525 స్ట్రక్చర్ ని కంప్లీట్ చేసి మీరు ఇక్కడ గోవా ట్రిప్ ని అచీవ్ అవ్వండి. సో గోవా ట్రిప్ అచీవ్ అయిన వెంటనే సిల్వర్ రాయల్టీకి ఫోకస్ చేయండి. సో సిల్వర్ రాయల్టీ అచీవ్ అయిన వెంటనే నెక్స్ట్ వెంటనే మనకి ఇక్కడ కంపెనీలో ఐడి వేసిన రోజు నుంచి 90 days లో మనకి ఇక్కడ లైక్ ఇంటర్నేషనల్ ట్రిప్ ఉంది కాబట్టి దుబాయ్ ట్రిప్ మీద ఫోకస్ చేయండి. దుబాయ్ ట్రిప్ మీద ఫోకస్ చేసిన వెంటనే మీకు తెలియకుండానే కామన్ గా గోల్డ్ రాయల్టీకి ఎలిజిబుల్ అవుతారు. ఈ యొక్క 6 ఫార్ములాస్ ని మీ యొక్క టీమ్ లో ప్రాపర్ గా రిపీట్ చేసినట్టయితే డెఫినెట్లీ తక్కువ టైంలో మీరు ఇక్కడ చాలా మంచి ఇన్కమ్ తీసుకోవచ్చు నెక్స్ట్ మనీలో. సో నెక్స్ట్ ఫైనల్ స్లైడ్ అన్నమాట. సో సక్సెస్, ఫెయిల్యూర్, సో నిర్ణయం మీ చేతుల్లో ఉంది ఇక్కడ. సో ఇదే 1770 రూపాయలు దాచిపెట్టుకొని ఇదే రొటీన్ లైఫ్ ని అనుభవిద్దామా? ఇదే 1770 రూపాయలతోని లైఫ్ టైం క్యాష్ బ్యాక్ తీసుకుంటూ ప్రతి సర్వీస్ మీద సంపాదించుకునే అవకాశంతో పాటు 10 మందికి మనం అవకాశం కల్పిద్దామా? సో ఇదే నెక్స్ట్ మనీలో మనం పెట్టే 1770 అనేది చాలా ఈజీగా మనం ఖర్చు చేస్తాం. రొటీన్ లైఫ్ లో, డైలీ లైఫ్ లో మనం చాలా ఈజీగా 1770 మనం ఖర్చు చేస్తున్నాడు. ఎలా అంటే ఒక బ్రాండెడ్ షర్ట్ కావచ్చు, బ్రాండెడ్ పాయింట్ కావచ్చు, ఫ్రెండ్స్ తో పార్టీ కావచ్చు. సో ఇలా మనం ఎక్కడో ఒక దగ్గర ఏదో ఒక సందర్భంలో 1770 మనం ఖర్చు పెడుతూనే ఉంటాం అనమాట. కానీ ఇదే 1770 రూపాయలతోనే మనం ఫైనాన్షియల్ ఫ్రీడమ్ కి ఎలిజిబుల్ అవ్వచ్చు, అండ్ టైం ఫ్రీడమ్ కావచ్చు, మంచి రికగ్నిషన్ కావచ్చు, దాంతో పాటు ఫ్యామిలీ సెక్యూరిటీ. సో ఇవన్నీ మనం కల్పించవచ్చు అనమాట. సో నిర్ణయం మీ చేతిలో ఉంది. సో చాలా మంది డౌట్ రావచ్చు, ఎలా అంటే సార్ నెక్స్ట్ మనీ యాప్ లో లైక్ పైసల్లో సంపాదిస్తున్నాం, రూపాయలు వస్తుంది కదా, మరి నెక్స్ట్ మనీలో నిజంగా లక్షల్లో డబ్బు తీసుకోవాలి ఉన్నారా? సో ఇదే 1770 రూపాయలతోనే లక్షల్లో డబ్బు సంపాదించిన వాళ్ళు ఉన్నారా అంటే చూసుకోవచ్చు అనమాట. ఇదే నెక్స్ట్ మనీ యాప్ లో జస్ట్ సో వాళ్ళు కూడా జస్ట్ 1770 రూపాయలు మెంబర్షిప్ పెట్టారనమాట. మెంబర్షిప్ కి అదే 1770 రూపాయలతోని లైక్ వేలల్లో ఇన్కమ్ తీసుకున్నారు, లక్షల్లో కూడా ఇన్కమ్ తీసుకున్నారు. సో ఇవన్నీ కూడా సౌత్ నార్త్ టీమ్ అనమాట మొత్తం కూడా. సో ఇంత మన తెలుగు వాళ్ళు ఉన్నారు అనమాట. మన వాసు సార్ కావచ్చు, అండ్ తులసి మేడం గారు కావచ్చు, దుర్గా మేడం గారు కావచ్చు, ఇమ్రాన్ సార్ కావచ్చు, లక్షల్లో ఇన్కమ్ తీసుకున్నారు. అందరూ కూడా జస్ట్ 1770 రూపాయల ప్రైమ్ మెంబర్షిప్ తోని. సో ఇక్కడ చూసుకోవచ్చు అనమాట. లైక్ సల్మాన్ సార్ కావచ్చు, వెంకట్ సార్ కావచ్చు, రాము సార్ కావచ్చు, నెక్స్ట్ పోతే జానీ భాషా సార్ కావచ్చు, నవీన్ చౌదరి సార్ కావచ్చు, అదేవిధంగా అశోక్ సార్ కావచ్చు, అండ్ అదేవిధంగా నెక్స్ట్ మన డైమండ్ లీడర్స్ అనమాట. సో నెక్స్ట్ మనీలో సో వెంకట్ సార్ కావచ్చు, అండ్ భరత్ రామ సార్, అండ్ లక్ష్మీ చైతన్య సార్, అండ్ మేఘాచార్య సార్, అండ్ నరేంద్ర సార్. సో ఒక 1770 రూపాయలతోనే ఇక్కడ ఉన్న ప్రతి ఒక్కరు కూడా జస్ట్ ఒక 1 year జర్నీ, కేవలం 1 year జర్నీ అనమాట. ఈ 1 year జర్నీలో చాలా మంది లైక్ వేలల్లో లక్షల్లో ఇన్కమ్ సంపాదించారు జస్ట్ ఒక 1770 రూపాయల లైఫ్ టైం ప్రైమ్ మెంబర్షిప్ తోని. సో హర్ష సార్ అనమాట మన నెక్స్ట్ మనీ టీమ్ ఛాంపియన్ ఫౌండర్ లీడర్స్, మన హర్ష సార్ అండ్ కమల్ సార్. సో వీళ్ళు జస్ట్ నెక్స్ట్ మనీలో 25 months, సో 2 years లో వీళ్ళు దాదాపు 1 కోటి రూపాయలు ఎర్న్ చేశారనమాట. 1 కోటి రూపాయలు జస్ట్ ఒక 1770 రూపాయలతోనే 1 కోటి రూపాయలు ఎర్న్ చేశారనమాట జస్ట్ 2 సంవత్సరాలలో అనమాట. సో నెక్స్ట్ సో ఇదే నెక్స్ట్ మనీలో అచీవ్మెంట్స్. సో చాలా మంది మన క్రౌన్ డైమండ్ లీడర్స్ హర్ష సార్ కావచ్చు, కమల్ సార్ కావచ్చు, ఒక మంచి లగ్జరీ హౌస్ ని కట్టుకున్నారు. అదేవిధంగా లగ్జరీ కార్ కావచ్చు, అండ్ బైక్స్ కావచ్చు, అండ్ ఫీల్డ్ వర్క్ ఫోటోస్ అనేది ఇవన్నీ కూడా ఫీల్డ్ వర్క్ ఫోటోస్. నెక్స్ట్ పోతే ఇవన్నీ కూడా ఈవెంట్ అనమాట. సో ఈవెంట్ పిక్స్ కావచ్చు, అండ్ సౌత్ అండ్ నార్త్ ఇండియా డైమండ్స్, సో డైమండ్ లీడర్స్ కావచ్చు. అండ్ నెక్స్ట్ పోతే
సో మన క్రౌన్ డైమండ్ లీడర్ మన హర్ష సార్ అనమాట. సో థ్యాంక్ యూ సో మచ్. సో ఇటువంటి అద్భుతమైన ప్లాన్ ప్రెజెంటేషన్ చెప్పడానికి నాకు టైం ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్ ఎవ్రీవన్. సో జై నెక్స్ట్ మనీ, జై డిజిటల్ ఇండియా.